రెడీయా? ఏమయ్యారా సందీప్? మీరు 5 minutes అంటే we'll get on stage. మీకు 5 minutes. చెప్తాను అవుతాంగా, ఇప్పుడు తీయడు. మధుర ఎంటర్టైన్మెంట్ బ్యానర్ అది మీరు లైవ్లో కూడా చూడొచ్చు. మధుర యూట్యూబ్ ఛానల్ అయిపోయినాక ఫస్ట్ టైం అనుకుంటాం కలవడం. ఫోన్లో మాట్లాడడం అంటే కీప్ హియరింగ్ దట్ తర్వాత కొంచెం వేరే టెన్షన్. సార్ స్టేజ్ మైక్రోమాక్స్ సార్ స్పాన్సర్డ్ బై కళామందిర్. మైక్రోమాక్స్, మీడియా, సెలూన్, జిఎస్ మీడియా, విర్మా సాఫ్ట్, యాప్ సందీప్ ఓకేనా? రెడీ అయ్యారు? 5 minutes పడుతుంది. సరే టీజర్ వచ్చేస్తాను. 5 minutes డన్. అలా వెయిటింగ్ అజీ జల్దీ రెడీ हो जाओ. రెడీయా? 5 minutes అయిపోయింది. ఇక్కడ నీకు ఎంత టైం పడుతుంది? ఇలాంటి 5 minutes స్టార్ట్ చేసేటప్పుడు అందుకే టీజర్ తర్వాత మళ్ళీ టీజర్ తర్వాత మీదికి వెళ్తాం. ఫస్ట్ ఇంట్రో తర్వాత టీజర్ తర్వాత మాట్లాడే లోపల హలో అండి, అందరికీ నమస్కారం. హలో అండి, అందరికీ నమస్తే. విషింగ్ ఎవ్రీవన్ అ వెరీ వెరీ
warm good evening and welcome to the pre-release event of fashion designer, son of Ladies Tailor. ఎస్ అబ్సల్యూట్లీ హార్టీ వెల్కమ్ టు ఈచ్ అండ్ ఎవ్రీబడి. నిజంగా ఒక మాటలో చెప్పాలి అని అంటే గోదావరి నది వంపులని సొంపులని ఆయన పేరులో పెట్టుకున్నారేమో మన వంశీ గారు. మెలోడీ బ్రహ్మ, రికార్డింగ్ కింగ్ మణిశర్మ గారు, మధురమైన కథలను నిర్మించే మంచి మనసున్న మనిషి మధుర శ్రీధర్ గారు. ఈ ముగ్గురు కలిసి 30 ఏళ్ల నాటి మధుర జ్ఞాపకాన్ని కొనసాగింపుగా మన ముందుకు తీసుకొస్తున్నటువంటి అద్భుతమే ఫ్యాషన్ డిజైనర్ సన్ ఆఫ్ లేడీస్ టైలర్. నిజంగా అంటే ఈ రోజు మనం ఆడియోని సెలబ్రేట్ చేసుకుంటున్నాం, ఆడియో సక్సెస్ని సెలబ్రేట్ చేసుకుంటున్నాం, టీజర్ని చూసాం, ట్రైలర్ని చూసాం, వావ్ అని చెప్పేసి అందరు కూడా యూట్యూబ్లో అక్కడ ఇక్కడ ఆన్లైన్ సోషల్ మీడియాలో ట్రెండింగ్ అయింది. సో సినిమాలో ఖచ్చితంగా సూపర్గా మ్యాటర్ ఉంది. అండ్ ఆనాడు లేడీస్ టైలర్ ఎంత సక్సెస్ సాధించిందో అందరికీ తెలుసు. సో ఇది సీక్వెల్గా ఫ్యాషన్ డిజైనర్గా మనం ముందుకు రాబోతుంది. అండ్ సుమంత్ అశ్విన్ మన స్టైల్లో ఒకసారి ఆడియన్స్కి వెల్కమ్ చెప్పాలంటే రవి, జస్వా జగా జతం. ఏంటది? జస్వా జగా జతం. ఇది సంస్కృతం కాదు, ఇది తెలుగు షో, తెలుగు సినిమా. సో తెలుగులో చెప్పు. జస్వా జగా జతం. ఏంటి నువ్వు లేడీస్ టైలర్ సినిమా చూడలేదా? లేడీ ఓహో, కొంప తీసి నువ్వు జమజచ్చా ఆ భాషనా? ఓహో, అది ఆ ఇప్పుడు టైంలో రాజేంద్ర ప్రసాద్ గారు జమజచ్చా బ్లాక్ డాట్, వెరీ సూపర్ డాట్, దట్ ఇస్ సూపర్ ప్లేస్ డాట్. ఇప్పుడు అంటే నువ్వు చెప్పింది ఏంటి మరి? ఇప్పుడు ఏంటంటే కొంచెం ఈ ట్రెండ్లోకి మన సుమంత్ అశ్విన్ తీసుకొచ్చారు కదా, సో దాన్ని నేను ఇందులో కలిపేసి తీసుకొచ్చాను అనమాట. సో మనం అలా కలుపుకుంటూ వెళ్ళిపోతూ మన ఆడియన్స్ కూడా ఫుల్ ఆన్ వెయిటింగ్ లో ఉన్నారు, వాళ్ళని కలిపేసుకుంటూ మన ప్రోగ్రామ్ స్టార్ట్ చేసేద్దామా? స్టార్ట్ చేద్దాం. కానీ ఒక్కసారి మా ఆడియన్స్ ఒక్కసారి గట్టిగా చప్పట్లు కొడితే లెట్స్ ఆల్ విష్ ది మూవీ ఆల్ ది వెరీ బెస్ట్. అండ్ వచ్చిన గెస్ట్లందరికీ కూడా స్వాగతం సుస్వాగతం. చాలా మంది వస్తున్నారు ఇంకా, సో మనం వెయిట్ చేస్తాం. కానీ ఫస్ట్ అయితే మనం ఫ్యాషన్ డిజైనర్, సన్ ఆఫ్ లేడీస్ టైలర్ అంటున్నాం కాబట్టి హూ ఇస్ అన్ ఐడియల్ ఫ్యాషన్ డిజైనర్ నేహా? అంటే యూ లుక్ వెరీ ట్రెండీ. అంటే ఇప్పుడు మనం ఫ్యాషన్ గురించి మాట్లాడితే లేడీస్ టైలర్ అప్పుడున్న ఫ్యాషన్ వేరు, ఫ్యాషన్ డిజైనర్ 2017 ఫ్యాషన్ వేరు. రవి, టు బి హానెస్ట్, ఎన్ని ఫ్యాషన్లు వచ్చినా, ఎంతమంది ఫ్యాషన్ డిజైనర్లు వచ్చినా కానీ అప్పుడు ఫ్యాషన్స్ మన వంశీ గారు క్రియేట్ చేసినటువంటి అప్పుడు లేడీస్ టైలర్ ఫ్యాషన్స్ మాత్రం అసలు తిరుగులేదు. నిజంగా అంటే పెద్ద వంశీ గారు ఏం చేసినా సెన్సేషనే. ఇన్ఫ్యాక్ట్ చెప్పాలంటే సింపుల్గా తెలుగుతనం ఆయన సొంతం చేసుకున్నాడు. అండ్ గోదావరి నది గురించి మాట్లాడితే మనకు గుర్తొచ్చే ఏకైక డైరెక్టర్ పెద్ద వంశీ గారు. సో ఒక్కసారి పెద్ద వంశీ గారికి ఆల్ ది బెస్ట్ విష్ చేసుకుంటూ, అలాగే మణిశర్మ గారి మ్యూజిక్ వెయిట్ చేస్తున్నాం కాబట్టి ఎలా ఉండబోతుంది. ఐఎమ్ బిగ్ ఫ్యాన్ ఆఫ్ మణిశర్మ గారి మ్యూజిక్. సో లెట్స్ సెలబ్రేట్ మ్యూజిక్ అండ్ ది ప్రీ రిలీజ్ ఈవెంట్ ఆఫ్ ఫ్యాషన్ డిజైనర్, సన్ ఆఫ్ లేడీస్ టైలర్. కానీ ఇప్పుడైతే టీజర్ రిలీజ్ అయింది, అందరు సూపర్గా ఉంది అన్నారు. ఇంకొకసారి టీజర్ చూద్దాం, ఇంకా బోల్డ్ అనే విషయాలు మాట్లాడుకుందాం. టీజర్ ప్లీజ్. మీ నాన్నగారి పేరేంటి? సుందరం. మీ అమ్మగారి పేరు? సుజాత టీచరు. ఎకరాలతో కోలిస్తే పొలాలు అంటారు, గజాలతో కోలిస్తే స్థలాలు అంటారు. అదే కళ్ళతో కోలిస్తే ఈ ఫ్యాషన్ డిజైనర్ గోపాలం గాడు అంటారు. మన్మథ రేఖ. నీ మన్మధరేఖ పుణ్యం అంట, నువ్వు తలుచుకుంటే ఏ కనిపిల్లని వల్ల పడిపోవాల్సిందే. మీ బాబుని మించి లేడీస్ టైలర్ అయిపోయారు. అమ్మా కొట్టాడు. లేడీస్ టైలర్ కాదా, హే ఫ్యాషన్ డిజైనర్. ఫ్యాషన్ డిజైనర్ అని పిలవండరే. కమింగ్ ఆన్ June 2nd, మధుర ఎంటర్టైన్మెంట్స్ బ్యానర్ మీద ఈ సినిమా తొందరలో రాబోతుంది. ఈ సినిమాలో ఈ టీజర్లో నువ్వు ఎవరిని చూసావో అంటే నిజంగా నువ్వు సుమంత్ అశ్విన్ని చూసావు, కానీ నేను మాత్రం ముగ్గురు అందమైన బామల్ని చూశాను. 3 బంపర్ ఆఫర్లు ఉన్నాయి నీకు. అంటే ఫ్యాషన్ డిజైనర్కి పని ఎప్పుడు ఉంటుందో, ఒక అందమైన అమ్మాయి ఉంటే పని ఉంటుంది కాబట్టి. అండ్ ఈ సినిమాలో ముగ్గురు ముద్దు గుమ్ములు. వన్ ఈస్ ద బ్యూటిఫుల్, ది గార్జియస్ అనీషా ఆంబ్రూస్. సెకండ్ ఇస్ మనాలి రాథోడ్. అండ్ ఇంకో అందమైన బామ మానస హిమవర్ష. సో ముగ్గురు అందమైన బామలతో పాటు మా హ్యాండ్సమ్ హీరో సుమంత్ అశ్విన్ చేశాడు. సో సూపర్గా ఉండబోతుంది. నాకు మన్మథ రేఖ అనేది మాత్రం ఇంకెక్కువగా అండర్లైన్ అయింది రవి. అలాంటి నీకేమైనా ఉన్నాయా? అర్థం కాలే, మళ్ళీ చెప్పు. మన్మథ రేఖ అనేది నాకు కొంచెం ఎక్కువగా అండర్లైన్. మన్మథ రేఖ దేవుడు ఉట్టి అదృష్టవంతులకే ఇస్తాడనమాట. ఆ క్యూపిడ్ లైన్ అంటారు కదా, ఆ లైన్ లో నువ్వేమైనా ఉన్నావా అని. అది ఆయన అందంగా ఉంటాడు కాబట్టి అది ఆటోమేటిక్గా ఆయనకి చెయ్యికి వచ్చేసింది ఆ మన్మథ రేఖ అనేది.
సో సినిమాలో చూస్తున్నాం కదా ఎంత హ్యాండ్సమ్గా ఉన్నాడో. సో వీఆర్ ఆల్ లుకింగ్ ఫార్వర్డ్ ఫర్ ది మూవీ. కానీ ఏ అద్భుతమైన ఈవెంట్ అన్నా జరగాలి అంటే ఆర్గనైజ్ చేసే వాళ్ళు చాలా ఇంపార్టెంట్. సో లెట్స్ ఆల్ థ్యాంక్ జే మీడియా ఫ్యాక్టరీ. అది చూసావు అసలు కుట్టు మెషిన్ సీరియస్లీ రాగానే షాక్ అయిపోయాను నేను అంటే చూడండి. దీనికి ముందు కబాలీ చేశారు ఆడియో ఫంక్షన్. అక్కడ మలేషియాలో పెద్ద 2 టవర్స్ ఉన్నాయి, ఆ సెట్ వేశారు. దాని తర్వాత గౌతమిపుత్ర శాతకర్ణి సినిమా ఆడియో ఫంక్షన్ చేశారు, దానికి పెద్ద కోట చేశారు. సో సినిమా లెవెల్లో ఆ రేంజ్లో చేస్తున్నారంటే జే మీడియా ఫ్యాక్టరీ గారు హ్యాట్స్ ఆఫ్ టు ఆల్ దోస్ పీపుల్ హు బిహైండ్ వర్కింగ్ ఫర్ జే మీడియా ఫ్యాక్టరీ. కంగ్రాచులేషన్స్. ఎల్ఈడి తోటి ఇంత మ్యాజిక్ చేయొచ్చు అనేది మాత్రం జే మీడియాకి మాత్రమే సొంతం. ఎందుకంటే అది చాలా మంది ఏముండొచ్చు థర్మకోల్ అనుకుంటున్నారు, అది ఇది అనుకుంటారు, బట్ దట్ ఈస్ ఆల్ ఎల్ఈడీస్ అండి. ఎల్ఈడీస్ లో ఆ కుట్టు మెషిన్ వచ్చేసింది. అండ్ లెట్స్ ఆల్ థ్యాంక్ స్పాన్సర్స్. మా మ్యూజిక్ లో లైవ్ చూస్తున్నారు, TV9, NTV అండ్ వనిత ఛానల్ లో లైవ్ చూస్తున్నారు. అండ్ ఇట్స్ టైమ్ టు రిమెంబర్. ఆల్సో యూట్యూబ్ లో కూడా లైవ్ చూడొచ్చు మీరు మధుర ఆడియో యూట్యూబ్ ఛానల్లో. అండ్ ఇప్పుడు దేవుణ్ణి గుర్తు చేసుకునే సమయం అండ్ మంచి కార్యక్రమం చేయబోతున్నాం కాబట్టి ఆ గణపతి దేవుణ్ణి గుర్తు చేసుకుందాం. ఒక గణపతి వందనంతో మన ముందుకు వచ్చేస్తున్నారు సందీప్ అండ్ టీమ్. సో లెట్స్ వెల్కమ్ దెమ్. ఒకసారి నేను బ్రాండింగ్ పార్ట్నర్స్ చెప్పాను. ఆల్ రైట్, సారీ ఫర్ ది డిలే. ఈ రోజు ఈవెంట్ స్పాన్సర్డ్ బై కళామందిర్, బ్రాండింగ్ పార్ట్నర్స్ బై మైక్రోమాక్స్, ఎఫ్ సలూన్, జిఎస్ మీడియా, వీరం సాఫ్ట్ అండ్ ఆల్సో gotelugu.com. రైట్. సో గణపతిని మనం తలుచుకుంటే చాలు కాబట్టి ఆయన ఆశీస్సులు ఉంటాయి. ఇప్పుడైతే మణి శర్మ గారు, వన్ ఆఫ్ ది మోస్ట్ అమేజింగ్ మ్యూజిక్ డైరెక్టర్స్ ఆఫ్ ది నేషన్. ఆయన చేసిన ప్రతి సినిమా, ప్రతి పాట చిన్న వయసు అబ్బాయి నుంచి అమ్మాయి నుంచి పెద్దవాళ్ళ వరకు బాగా ఎంజాయ్ చేస్తారు. అందుకే ఈజ్ యాక్చువల్లీ నోన్ ఫర్ మెలోడీ కింగ్, మెలోడీ బ్రహ్మ, రికార్డింగ్ కింగ్ అంటారు మణి శర్మ గారిని. సో అటువంటి ఆయన పాటలతోటి ఒక మెడ్లీ వచ్చేస్తుంది, చూసేద్దామా మరి. సో మెడ్లీ సాంగ్స్ పర్ఫామ్ చేస్తున్నారు సందీప్ అండ్ టీమ్. సో ఒక్కసారి గట్టిగా చప్పట్లు కొట్టి లెట్స్ వెల్కమ్ దెమ్. సందీప్ అండ్ టీమ్. Five, 4, 3, 2, 1. మగ బట్ట నేను కుట్ట, ఆడబట్ట కోసం పుట్టే, ఆడపిల్లలు ఎంతమందో, అసలు మచ్చ ఎక్కడుందో. నిన్న కృష్ణుడు నా కళ్ళకు వచ్చాడే. నిజమా? నా కళ్ళకు వచ్చాడే, ఏకంగా మా ఇంటికే వచ్చాడే. ఏం చేశాడే? వెన్న ముద్ద పెట్టాడు. వెన్న ముద్ద. మొక్కాలమ్మా.
కళ్ళు తిరిగిపోవా చిన్న పెట్టాడంటే మడతా పంపరగిలిపోదా చుమ్మా ఇచ్చాడంటే చిరుతా వతావా సంగతే సుతావా నీ ఒంట్లో నరం నరం రేగిపోతాదే అందుకే మెచ్చారా నీవంటే వచ్చారా నువ్వంటే పడి పడి చచ్చిపోతారా చిన్నారా చిన్నా చిన్నారా చిన్నా చిన్నవా చిన్న చుమ్మా Thank you so much, boys. Thank you so much, girls. And thank you so much to Ata Sandeep. దట్ వాజ్ రియలీ అ నైస్ పర్ఫార్మెన్స్. మరొకసారి అన్ని పాటలను గుర్తు తెచ్చుకుంటూ అలా డాన్స్ చేసి వచ్చాను నాకు కూడా ఫీలింగ్. దట్ వాజ్ రియలీ నైస్ పర్ఫార్మెన్స్. థ్యాంక్ యూ సో మచ్ సందీప్. All right, so fashion designer, son of ladies tailor. మనం ఇప్పుడు ఆడియో వైపు వెళ్ళిపోదాం. మణి శర్మ గారు అద్భుతమైన మ్యూజిక్ ఇచ్చారు. ఇంతకుముందు పర్ఫార్మెన్స్ చూశారు. మణి శర్మ గారు అండ్ వంశీ గారి కాంబినేషన్లో వచ్చిన మెడ్లీ అది. సో సూపర్ పర్ఫార్మెన్స్. సో ఫస్ట్ సాంగ్ లాంచ్కి మే ఐ ఇన్వైట్ గురుగారు, మా అందరికి ఇన్స్పిరేషన్ శ్రీ శ్యామ్ ప్రసాద్ రెడ్డి గారు. అండ్ అలాంగ్ విత్ హిమ్ we would request please Brandix దొరై స్వామి గారిని వేదిక మీద రావాల్సిందిగా కోరుతున్నాము. సో దొరై స్వామి గారి గురించి ముందు ఒక విషయం చెప్పాలండి. మన అందరికి కూడాను ఈ బ్రాండ్స్ అంటే చాలా క్రేజ్ ఉంటుంది. మనకు తెలియని విషయం ఏంటంటే విక్టోరియా సీక్రెట్, గూసీ, సీకే ఇవన్నీ కూడాను మన వైజాగ్లో మ్యానుఫ్యాక్చర్ అవుతాయి యాక్చువల్లీ. కానీ వేలు వేలు లక్షలు లక్షలు పెట్టి మనం అబ్రాడ్ నుంచి కొంటూ ఉంటాం. అండ్ వాటిని మ్యానుఫ్యాక్చర్ చేసేది మన దొరై స్వామి గారి బ్రాండిక్స్. వండర్ఫుల్. సో క్యాన్ వి హ్యావ్ ఆల్ సేస్ ప్లీజ్? యా, వెల్కమ్ సార్. నాకు అన్ని బ్రాండ్స్ కలిసి నడిచొస్తున్నట్టు కనిపిస్తుంది. మధుర శ్రీధర్ గారు దొరై గారిని ఒక బొకేతో స్వాగతం పలకాల్సిందిగా కోరుకుంటున్నాం. వెల్కమ్ సార్. All right, so sir, first song Kannulu Emicho. Now we all know Shyam Prasad Reddy garu follows fashion, if I'm not wrong, sir. Do you, sir? Meer fashion ni follow avutara? Do you follow fashion? In the sense, what do you mean? In the sense, the way you dress and latest trends anni follow avutara? It is resound asal em vinipinచట్లేదు. Not latest, everybody has their own trends. Ante the time I grew up, Okay. early 80s. Okay. So Amitabh Bachchan was a craze then. So అందుకే మా జనరేషన్ అంతా సెంటర్ పార్టిషన్ కొంచెం that sort of a thing. Present generation is short crop, something like what you're doing. Yes, that So beard it's all, and I guess everybody has that, is into fashion. Okay. With your permission, sir, with your permission, we're gonna, అంటే మీ ఇష్టం అనమాట. ఇట్స్ యువర్ టేక్ ఫైనలీ. వీ హ్యావ్ సమ్ ప్రాప్స్, అంటే ఫ్యాషనబుల్ ప్రాప్స్ ఉన్నాయి మా దగ్గర. సో వీ వాంట్ యూ టు యూజ్ ఎనీ వన్ ఆఫ్ దెమ్ అండ్ లాంచ్ ది ఫస్ట్ సాంగ్. సో అలా ది హోల్ ఈవెంట్ వుడ్ బి లైక్ దిస్. అలా చేస్తున్నాము. సో మీరు అండ్ దొరై గారు
would be using those props and launching the song. Okay? Can we have the props, please? No. Come Can on. You mean those props? So it's just on a fun element. Colorful props. You can choose any one of them, sir. And the little beautiful kiddo. I think I'll go with this umbrella. Umbrella, fantastic, sir. You're No, such a, I mean, I just said it's so easy to hold. you would look this. like a Japanese doll. Yep. Oh, okay. Yeah. So. All right, sir. what So the next? first song launch, Okay. Kanu Lemito it's called. Meer launch cheseyandi. You just say launch. All the best to the team. Launch the very first song. God bless. కనులేమిటో నిదురేమిటో కలలేమిటో ఈ కథ ఏంటో మనసేమిటో పలుకేమిటో అలకేమిటో ఏ కలకేంటో పదమేమిటో అడుగేమిటో నడకేమిటో ఈ పరుగేంటో ఎద ఏమిటో లయ ఏమిటో ఎదలయలలో ఏ హొయలేంటో నువ్వేమిటో నేనేమిటో మనకింతగా ప్రేమేమిటో నిన్నేమిటో రేపేమిటో ఆలోచనే లేదేమిటో అసలింతలా అణువణువున చెలరేగిన అలజడి పేరేంటో ఏమిటో నిదురేమిటో కలలేమిటో ఈ కథ ఏంటో మనసేమిటో పలుకేమిటో అలకేమిటో ఏ కలకేంటో Sir, please, sir, join us. I would really request all the audience to give a big round of applause for such a beautiful song and beautiful music. First song, nice song. So, Shyam Garu, your wishes to the whole team. Yeah, Ravi, I would like to say a few words before that. I finished my education sometime, I think, in 1982. That was around the time when Vamsi Garu first made his very first film, Manchu Pallaki. నేను సినిమా ఇండస్ట్రీలోకి దిగాలా అని అనుకొని I was doing a lot of work. I was trying to understand the media. I made my first film in 1986. These 4 years, I was exposed to Vamsi Garu's films. They were very different. అంటే విజువల్స్ ఇప్పుడే మీరు చూసారు, they are stunning. His visual sense is stunning, out of the world. His characters are extremely rich in nativity. అంటే మన తెలుగుదనం ప్రతి క్యారెక్టర్లోనూ వంశీ గారు ఏ క్యారెక్టర్ ఏ సినిమాలో చేసినా ఆ క్యారెక్టర్లో మన తెలుగుదనం అనేది ఉట్టిపడుతుంది. యూ టేక్ ద లాంగ్వేజ్, ద డిక్షన్, మన డైలాగ్స్, దే ఆర్ సో రిచ్ ఇన్ గోదావరి స్లాంగ్. అసలు అదేదో మనం ఒకసారి సినిమాకి కానీ వెళితే ఇట్స్ లైక్ గోయింగ్ బ్యాక్ టు ఆర్ విలేజెస్, ఆర్ hometown or our villages, and then coming out. He gives you that sort of an experience. And his music is unique. His editing, shot division is extraordinary. And nobody else, I can tell you, even today, after 34 years of him being in the industry, nobody can go anywhere near his edits. They have such sheer energy. అంటే so unpredictable. ఈ షాట్ తర్వాత ఈ షాట్ పడుతుందని ఎవ్వరం చెప్పలేం. 34 years of filmmaking tarvata, this is the sort of, just now we saw those visuals. This is the sort of visuals he still gives, irrespective of who the technician is. All his films are Vamsi's films, adi ayana films. I'm a mad fan andi, trust me. And ippatiki I think 25 films daaka chesaru anukuntanu. Sir, I have all your films right from your very first film in my collection for reference. They are there in my library. I see them for reference, I see them for my pleasure. I would love to pass those DVDs on to my grandchildren. I'm a grandfather. నాకు ఇద్దరు మనవళ్ళు ఉన్నారు. They would love to watch Avatar. They would love to watch Jurassic Park. They would love to watch Jungle Book recently.
I tell my daughter, అది కాదమ్మా మంది, show them విశ్వనాథ్ గారి films, show them బాపు గారి films, show them వంశీ గారి films. That is us. అది మన తెలుగుదనం. That is what I want them. Just 2 days back, I took my grandson to Bahubali. ఎందుకంటే, and after 34 years, he's still giving this sort of a thing. Sir, I saw your 1986లో మీరు లేడీస్ టైలర్ తీశారు. అప్పటికి నేను ఇంకా సినిమాలు తీయలేదు. I was trying to make a film then. అందులో భరణి గారి పేరు, మన వేమూరి సత్యనారాయణ గారి పేరు, they had all contributed to the script. I was excited. దాని తర్వాత బాపు మన భరణి గారిని అందరినీ కలిసినప్పుడు, you will not believe, it's a cult film. That's why I call Ladies Tailor as a cult film and him as a cult director. I give that special status to him. God bless sir. This film also, that film went on into Tamil. It was a big hit in Telugu, went on into Tamil. It was a big hit there. Then it was again made in Marathi, big hit there. It was also made in Hindi. This film also, this fashion designer, son of Ladies Tailor, should also go on to become as big a hit as that, if not bigger. And there is also a selfishness in this. Endukante the hero of the film is my very close friend's son. Sumant is my very close friend's son. And I am sure in bend తీసి మొత్తం పిండేసి ఉంటాడు. అతని కెరియర్స్ బెస్ట్ తీసేసి ఉంటాడు ఈ సినిమాలో. So I'm sure it will be a hit and it will be a great film for Sumant. God bless. Wish the team and everybody a big success. Thank you. Thank you very much. Thank you so much for all the kind words, sir. Sir. ఇక్కడ విచ్చేసినటువంటి మీ అందరికీ గుడ్ ఈవినింగ్. నాకు మధుర శ్రీధర్ చాలా కాలంగా మంచి మిత్రుడు. వెనెవర్ వి మీట్ వీ టాక్ అబౌట్ లైఫ్ ప్రిన్సిపల్స్, నేచర్స్ లా, డివైన్ పవర్, దీస్ కైండ్ ఆఫ్ థింగ్స్. బట్ వాట్ ఎవర్ వీ టాక్, ఆల్వేస్ హీ టాక్స్ అబౌట్ హిస్ ఫిల్మ్స్, పర్టికులర్లీ కమింగ్ టు దిస్ ఫిల్మ్. So he's invited me for a shooting also. I was there in shooting with Vamsi garu. వారికి ఆ ప్రాంతంలో గోదావరి తల్లి మీద ఉన్నటువంటి ప్రేమ ఎంతగా ఆయన చూపించారంటే, మేము అందరం కూడా ఆయనతో పాటు ఒక 2-3 రోజులు అక్కడ ఉండడం జరిగింది. చాలా గొప్ప డైరెక్టరు. వారి ట్రయల్స్ కానీ చూడటం కోసం అని చెప్పని నేను ఇవాళ ఇక్కడ వైజాగ్ నుంచి వచ్చాను వారి కోసం. సో ఫ్యాషన్ డిజైనర్, సో వీ ప్రొడ్యూస్ ద మోస్ట్ టాప్ క్లాస్ ఫ్యాషనబుల్ డిజైనర్ ఆఫ్ విక్టోరియా సీక్రెట్. సో దానికి దీనికి కాస్త లింక్ ఉండబట్టి వీ ప్రొడ్యూస్ విక్టోరియా సీక్రెట్ ఫర్ ది అమెరికన్ మార్కెట్. ఎంటైర్ అమెరికన్ మార్కెట్ ఉమెన్ వేరింగ్ అండర్ గార్మెంట్స్ ఆర్ ఫ్రమ్ అవర్ ఫ్యాక్టరీ. దట్స్ విక్టోరియా సీక్రెట్. సో థ్యాంక్ యూ ఫర్ ఇన్వైటింగ్ మీ మిస్టర్ శ్రీధర్ గారు and Vamsi garu and all the team. We wish you best of luck, the most successful అవ్వాలని పిక్చర్ కోరుకుంటున్నాం. Thank you. Thank you so much, sir. So yeah, what's next? Thank you so much, sir. Thanks. Thank you so much, sir. Thank you so much, sir. Yes. సో ఇప్పుడు ఇందాక నుంచి మనం ఎంతగానో వెయిట్ చేస్తున్నటువంటి మొబైల్ యాప్ లాంచ్ జరగబోతుంది అనమాట. Yes, fashion designer has a separate mobile app and for all the users to get closer and get more details of the movie. So ఈ మొబైల్ యాప్ ని ఎవరు లాంచ్ చేస్తున్నారు? ఈ మొబైల్ యాప్ ని విరిమా సాఫ్ట్ ఎండి గారు విబి రావు గారిని స్టేజ్ మీదకి రావాల్సిందిగా కోరుకుంటున్నామండి. విరిమా సాఫ్ట్ యాప్ లాంచ్ చేయడానికి వెల్కమ్ సార్. ఇఫ్ యూ కెన్ లాంచ్ ది మొబైల్ యాప్. సో ఆల్ ద బెస్ట్ అండ్ బెస్ట్ విషెస్ టు టీమ్ అండి. We have developed mobile apps in iPhone and for iPhone and iPad and Android phones. So you can download from iTunes stores and Play Store, Google Play Store. So mobile app launch. Thank you, sir. Thank you so much, sir. Thank you. Thank you, sir. Thank you. All right, so wishing the whole team behind this mobile app all the very best. So ఈ యాప్ని డౌన్లోడ్ చేసుకుంటే ఇంకా ఫ్యాషన్ డిజైనర్ సన్ ఆఫ్ లేడీస్ టైలర్ గురించి ఇంకా బోల్డ్ అనే విషయాలు తెలుసుకోవచ్చు. ఫస్ట్ సాంగ్ చూసాం నేహా, చాలా బాగుంది. చాలా చాలా బాగుంది. ఇదే పాట మీద అద్భుతంగా స్టెప్స్ కలిపితే ఇంకా బాగుంటుంది కదా. నేనైతే ఈ వీడియోకే ఫిక్స్ అయిపోయా. నాకు ఇంత వీడియో బాగుందన్నావు కదా, కానీ ఆట సందీప్ తీసుకొస్తున్నాడు వాళ్ళ స్టూడెంట్స్ని
ఫస్ట్ సాంగ్ పాట మీద పర్ఫార్మెన్స్ చూపించడానికి. సో గట్టిగా చెప్పలతో లెట్స్ వెల్కమ్ ఆటా సందీప్ అండ్ టీమ్. Five, 4, 3, 2, 1. కనులేమిటో నిదురేమిటో కలలేమిటో ఈ కథ ఏంటో మనసేమిటో పలుకేమిటో అలకేమిటో ఈ కలకేంటో పదమేమిటో అడుగేమిటో నడకేమిటో ఈ పరుగేంటో ఎద ఏమిటో లయ ఏమిటో ఎదలయలలో ఈ హొగలేంటో నువ్వేమిటో నేనేమిటో మనకింతగా ప్రేమేమిటో నిన్నేమిటో రేపేమిటో ఆలోచనే లేదేమిటో అసలింతలా అణువణువున చెలరేగిన అలజడి పేరేంటో ఏమిటో నిదురేమిటో కలలేమిటో ఈ కథ ఏంటో మనసేమిటో పలుకేమిటో అలకేమిటో ఈ కలకేంటో పరిచయం తొలి పరిమళం మరి పరిణయం ఇది ఏమిటో ఒక ఆశతో ఒక ఆశని ఒక శ్వాసగా కలిపేయడం చందనం మధునందనం అభివందనం ఇది ఏమిటో ఒక అడుగుతో ఒక అడుగుని ఒక దారిలో నడిపించడం ఒక నిన్నుని ఒక నన్నుని ఒక్కటిగా కలిపే కలవరమిదిగా ఏమిటో నిదురేమిటో కలలేమిటో ఈ కథ ఏంటో మనసేమిటో పలుకేమిటో అలకేమిటో ఈ కలకేంటో అమృతం మధురామృతం మధురామృతం అది ఏమిటో తొలి ముత్తులో తొలి హత్తులో తొలి గీతని చెరిపేయడం అక్షరం ప్రేమాక్షరం బీజాక్షరం అది ఏమిటో ఒక నువ్విలా ఒక నేనిలా ఒక ప్రాణమై కలిసుండడం ఇది జీవమో నిర్జీవమో అడుగడుగున యౌవన జీవన శృతిగా ఏమిటో నిదురేమిటో కలలేమిటో ఈ కథ ఏంటో మనసేమిటో పలుకేమిటో అలకేమిటో ఈ కలకేంటో Wow, that was Ara Sandeep And team, thank you so and much. team. Thank you so much for the brilliant performance. And yes, once again, మన ఈ షోకి స్పాన్సర్ చేస్తున్నటువంటి వారు కళామందిర్ వారు అండ్ బ్రాండ్ పార్ట్నర్స్ మైక్రోమాక్స్, ఎఫ్ సలూన్, జేఎస్ మీడియా, వీరం సాఫ్ట్ అండ్ gotelugu.com. Yes, and special thanks to the event organizers, J Media Factory and live చూస్తున్నారు మా మ్యూజిక్ NTV TV9 and వనిత ఛానల్లో. నెక్స్ట్ ఈ సినిమా గురించి మాట్లాడాలి అండ్ ఈ రోజు మాట్లాడాలి అంటే వన్ ఆఫ్ ది బెస్ట్ మ్యూజిక్ డైరెక్టర్స్ వీ హ్యావ్ మణి శర్మ గారి గురించి మాట్లాడాలి. ఆయన గురించి ఎంత మాట్లాడినా తక్కువగా ఉంటుంది, రోజులు సరిపోవు ఆయన గురించి మాట్లాడాలి అంటే. ఎందుకంటే ఆయన అంటే చిన్నప్పటి నుంచి నేను
మణిశర్మ గారి మ్యూజిక్ అంటే వావ్, అంటే మాస్ నువ్వు క్లాస్. ఒక్కడివే కాదు రవి, నేను కూడా ఇక్కడ ఉన్న ప్రతి ఒక్కళ్ళం కూడాను ఆయన నా మ్యూజిక్ ఫేవరెట్ ఆల్బమ్ మణిశర్మ గారిది అడిగితే ఇట్ ఇస్ ఇంద్ర. అంటే ఎన్నో ఉన్నాయి బట్ ఐ కెనాట్ ఫర్గెట్ ఇంద్ర. ఇంద్ర, ఆది, ఖుషి, చెన్నకేశవరెడ్డి, నరసింహనాయుడు, వాట్ ఆల్, సమరసింహారెడ్డి. దే వర్ ద ఆయన మ్యూజిక్ చేసిన ప్రతి సినిమా సూపర్ డూపర్ హిట్ అయిపోయింది. సో ఆయన గురించి మనం మాట్లాడడం కాదు, ఆయన గురించి ఒక ఏవి ఉంది. సో మణిశర్మ గారి మీద ఏవి ప్లీజ్. మెలోడీ బ్రహ్మ మణిశర్మ తెలుగు చిత్రసీమలో తన సంగీతంతో తనకంటూ ఒక మార్కును ఏర్పరచుకుని అగ్రస్థాయి సంగీత దర్శకులలో ఒకరిగా తన స్థానాన్ని సుస్థిరం చేసుకున్నారు. తన రీ రికార్డింగ్తో సినిమా స్థాయిని పెంచుతారు. తన బాణీలతో ప్రేక్షకులను మంత్రముగ్ధులను చేస్తారు. ఎటువంటి జోనర్ చిత్రమైన మణిశర్మ గారి సంగీతంతో చిత్రాన్ని మరింత అద్భుతంగా చేయటంలో సుప్రసిద్ధి. చల్లుమంటూ గుండెలోన తుంటరిగా తుళ్ళుతున్న తెల్లానా. ఈయన సంగీత సారథ్యంలో వచ్చిన చిత్రాలు ఎక్కువ శాతం మ్యూజికల్ హిట్స్ గా నిలవడమే వీరి ప్రతిభకు నిదర్శనం. ఈ క్రమంలో తన చిత్రాలలో సంగీతానికి ఎక్కువ ప్రాధాన్యత ఇచ్చే వంశీ గారి దర్శకత్వంలో రాబోతోన్న ఫ్యాషన్ డిజైనర్ సన్ ఆఫ్ లేడీస్ టైలర్ చిత్రానికి మధురమైన సంగీతంతో చిత్రాన్ని మరింత అందంగా తీర్చిదిద్దారు. ఇటీవలే విడుదలైన పాటలకి ప్రేక్షకుల నుంచి అనూహ్య స్పందన లభించడం ఎంతో సంతోషదాయకం. ఈ చిత్రం కూడా వీరి విజయ ఖాతాలో ఒకటిగా చేరాలని, భవిష్యత్తులో వంశీ మణిశర్మ కాంబినేషన్లో మరిన్ని అద్భుతమైన పాటలను తెలుగు చలనచిత్ర రంగానికి అందించాలని ఆకాంక్షిస్తూ మధుర ఎంటర్టైన్మెంట్ మీకు అభినందనలు తెలుపుతుంది. వావ్, ఆల్ ది బెస్ట్ టు మణిశర్మ గారు. ఫెంటాస్టిక్ మ్యూజిక్ సార్. అండ్ ఫస్ట్ టైం మన ఫేవరెట్ కాంబినేషన్ అన్నమాట. అంటే మన ఫేవరెట్ డైరెక్టర్ వంశీ గారు అండ్ మన ఫేవరెట్ మ్యూజిక్ డైరెక్టర్ మణిశర్మ గారు ఇద్దరు కాంబినేషన్ లో ఫర్ ద ఫస్ట్ టైం మన ముందుకు రాబోతున్నటువంటి సినిమా ఫ్యాషన్ డిజైనర్ సన్ ఆఫ్ లేడీస్ టైలర్. రవి, నీకు ఇక్కడ విషయం తెలుసా? ఇక్కడ యాక్చువల్ లేడీస్ టైలర్ రైటర్ మన ముందున్నారు. అవును, లేడీస్ టైలర్ కి రాసిన ఆ గొప్ప వ్యక్తి మనతో పాటు ఉన్నారు. ఇప్పుడు ఆయన స్టేజ్ మీదకి పిలిచేసే సమయం వచ్చేసింది. సో లెట్స్ ఇన్వైట్ ఆ గురుగారు తనిఖీల భరణి గారు అలాంగ్ విత్ ఇండస్ట్రీ పెద్దలు, నాకు ఇన్స్పిరేషన్ తమ్మారెడ్డి భరద్వాజ్ గారు. మధుర శ్రీధర్ గారిని బొకేతో స్వాగతం పలకాల్సిందిగా కోరుకుంటున్నాం. వెల్కమ్ సార్. స్వాగతం, సుస్వాగతం సార్. సో సెకండ్ సాంగ్ సార్, రవివర్మ చిత్రమా. ఈ పాట లాంచ్ చేస్తే బాగుంటుంది, బట్ విత్ యువర్ పర్మిషన్ సార్, నో ఫోర్స్. అంటే మీరు కూడా చాలా ఫ్యాషన్ని ఫాలో అవుతారు, ట్రెండీగా ఉంటారు కాబట్టి మా దగ్గర కొన్ని సార్, అది కూడా ఫ్యాషన్ సార్. సో వీ హ్యావ్ సమ్ ప్రాప్స్, మీ ఇష్టం సార్, నో ఫోర్స్. ఏదైనా పిక్ చేసుకోవచ్చు సార్, ఎనీథింగ్, ఏదైనా ఒక్కటి సార్. మీరు కూడా ఓకే, సో మీ ఇష్టం సార్. అసలు ఉండాల్సిన కత్తిరేదండి సార్. తమ్మారెడ్డి గారు మీ ఫేవరెట్ ఏదైనా ఇందులో మీరు చాలా బాగా కనబడతారేమో అని అమ్మట్లేదు సార్, కానీ అంటే కొంచెం ఫ్యాషనబుల్గా ఉందాము అని. సార్ నేను పెట్టాలనా సార్? నాకేం అలవాటు ఉంది సార్? సార్ టోపీలు పెట్టడం అలవాటు అంటారు రవికి. వావ్ సార్, బ్యూటిఫుల్ సార్. మీకు ఈ అద్దాలు అయితే సార్ సార్ పెట్టుకోవాలి సార్, తీయద్దు. ఫోటో తీస్తే దొరికిందా? లే, షేక్ అయిందంట సార్. సార్ షేక్ అయింది, ఫోటో షేక్ అయిందంట సార్. మీరు సార్ రాక్ స్టార్ లాగా ఉంటారు సార్, అది ఫుల్ ఫ్యాషనబుల్గా ఉంటారు. సారీ, అదే ఫ్యాషన్ డిజైనర్ సన్ ఆఫ్ లేడీస్ టైలర్, చాలా ట్రెండీగా ఉంది. సార్ సార్ సెకండ్ సాంగ్ రిలీజ్. సెకండ్ సాంగ్ లాంచ్.
వెన్నెలనేసిన అందమా సీతాకోకల చందమా వెన్నెలనేసిన అందమా సీతాకోకల చందమా నువ్వెక్కడ ఉన్నా పసిడి కోకనే నటుగా వస్తున్నా ఓ చిక్కిన లక్క చక్కని చుక్క నిన్నే చూస్తున్నా నీ పేరులో మణి ఉందిగా ఎవ్వారమో బాగుందిగా ఈ మగ్గం పగ్గం వదిలిక నీవెనుక అన్వేషణ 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 Some wonderful visuals, some great music, and ఈ పాట అందుకే సూపర్గా ఉంది అని అంటాం. సో ఫస్ట్ గురుగారు తనికెల భరణి గారు, తమ్మారెడ్డి గారు, తనికెల గారు. భరద్వాజ్ గారిని మాట్లాడమంటే అట్లా కుదరదు, నువ్వే మాట్లాడాలి, ఎందుకంటే లేడీస్ టైలర్ ఫాదరు నువ్వు అంట. నేను తల్లి అక్కడ ఉంది కదా వంశీ గారి రూపంలో. చాలా సంతోషం. దాదాపు 25 ఏళ్ల తర్వాత మళ్ళా లేడీస్ టైలర్ని వాళ్ళ అబ్బాయిని వాడి తాలూకు ప్రేయసుల్ని కలవడం చాలా సంతోషంగా ఉంది. ఇట్స్ అన్ ఎక్స్పీరియన్స్. 25 ఏళ్ల క్రితం లేడీస్ టైలర్ మొత్తం తెలుగునాట పెద్ద సంచలనం. అన్ని విజువల్స్ అయితేనేమి, డైలాగ్ అయితేనేమి, పాటలు అయితేనేమి, వంశీ ప్రభంజనం అలాగా కొనసాగింది చాలా కాలం, దాదాపు 1 ఇయర్ పాటు. ఆ స్క్రిప్టు అరకులో మొదలైంది, గోదావరిలో పూర్తయింది. అరకన్నా గోదావరి అన్నా వంశీ గారికి చాలా ప్రాణం. ఆ బ్యాక్డ్రాప్లోనే కథలు రాసుకుంటుంటాడు ఆయన. ప్రధానంగా ఆయన ఒక కథ మొదలైనప్పుడు ముందు బ్యాక్డ్రాప్ ఎంచుకుంటారు, దాన్ని బట్టి కలర్ ఆఫ్ ద ఫిలిం చేంజ్ అయిపోతూ ఉంటుంది. అలాగా ఆయనతో చాలా లాంగ్ జర్నీ, చాలా ప్రయాణం చేశాను. అందులో ఫస్ట్ లేడీస్ టైలర్ స్క్రిప్ట్ రాస్తున్నప్పుడు చదువుతున్నప్పుడు ఒక సీను రాయన్ ప్రసాద్ సుందరం, ఒరే సీతారాముడు, రాత్రి నాకు సరస్వతి కల్లోకి వచ్చి నాలుక మీద రాసిందిరా అంటే, ఏంటి పచ్చడా అంటాడు, చెళ్ళును కొడతాడు. పచ్చడి కదరా, బీజాక్షరాలు. సో ఆ సీను తర్వాత ఆయన నాకు ఇచ్చిన మీటర్ ఏమిటంటే, ప్రతి సీను ఇలాగే ఉండాలి, ప్రతి సీను లేడీస్ టైలర్లో ఇలాగే ఉండాలని ఇంచుమించు అలా ఉండే ప్రయత్నం అందరం కలిసి చేసాం. ఇట్ వాజ్ ఏ సక్సెస్ఫుల్. అందులో దర్శకుడి నుంచి బాయ్ దాకా ఇదంతా మా సినిమా. ఇట్స్ ఎ కలెక్టివ్ ఎఫర్ట్. ఆల్వేస్ ఫిల్మ్ ఈజ్ ఎ గ్రూప్ ఆర్ట్. అందులో ఎవరైనా నేను హిట్ ఇచ్చాను అనడానికి ఏముండదు, ఎందుకంటే అందరూ కలిపితేనే ఒక హిట్ జరుగుతుంది. ఒక ఫ్లూట్ విద్వాంసుడు అనొచ్చు, ఇండివిజువల్గా ఇది నేను వాయించగలను, ఒక కవిత రాసిన ఒక పుస్తకాల రచయిత అనొచ్చు, కానీ ఒక సినిమా, ఇట్ కమ్స్ టు సినిమా, ఇట్స్ ఆల్వేస్ ఎ గ్రూప్ ఆర్ట్. అండ్ చాలా ఆ కలెక్టివ్ ఎఫర్ట్ వల్ల లేడీస్ టైలర్ ఇప్పటికి కూడా దాని పరిమళాలు, ఆ జ్ఞాపకాలు మిగిలిపోయినాయి. నా జీవితం మలుపు తిప్పిన సినిమా రచయితగా. థ్యాంక్ యూ వంశీ గారు ఆ విషయమై. అలాగే స్రవంతి మూవీస్ మా నిర్మాతలు రవికిషోర్, సాయిబాబు, తమ్ముడు సత్యం, అలాగే మాతో చేదోడువాడుగా ఉన్న అన్ని సలహాలు ఇచ్చే వేమూరు సత్యనారాయణ. ఇప్పటికి కూడా మేమందరం ఆ లేడీస్ టైలర్ టీం అంతా ఇప్పటికి కూడా అలాగే అదే స్నేహభావంతో కలిసినందుకు మరొకసారి ధన్యవాదాలు తెలుపుకుంటూ, సుమంత్కి ఇదొక టర్నింగ్ పాయింట్ కావాలి. అలాగే ఆ కొత్త అమ్మాయిలు కూడా మంచి ఫ్యూచర్ ఉండాలి. వంశీ గారు మళ్ళీ విజృంభించాలి. శుభం భూయాత్. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సార్. తమ్మారెడ్డి గారు. నమస్కారం. వంశీ గారు, సారీ, ఫస్ట్ సినిమా చేశాడు. అప్పటికైనా రైటరు
అసిస్టెంట్ డైరెక్టర్గా భారతీరాజా గారి దగ్గర చేశారు, మన విశ్వనాథ్ గారి దగ్గర చేశారు. ఆ టైంలో మంచుపల్లకి సినిమాని మా ఫ్రెండ్స్ కొని దానికి డైరెక్టర్ కావాలి అనుకుంటుంటే వేమూరి సత్యనారాయణ గారు వంశీ అయితే బాగుంటుంది అని చెప్పారు. నాకు అప్పటికి తెలియదు, ఆయన ఎవరో తెలియదు. నేను ఊరికి క్యాజువల్గా ఎవరైనా అంటే ఇట్లా పలానా చేశారు అని చెప్పారు ఆయన. నేను ఊరుకున్నా, అంటే మనసులో అనుకున్నా ఎవరో ఎత్తుక్కుంటే ఒక అసిస్టెంట్ డైరెక్టర్ని తీసుకొచ్చి డైరెక్టర్ని ఎందుకు చేస్తున్నారు వీళ్ళని మనసులో అనుకున్నాను నేను, బట్ బయటికి చెప్పలేదు. తర్వాత మామూలుగా అసిస్టెంట్ డైరెక్టర్ రేంజ్లో ఉన్న వాళ్ళు ఎవరిని వెళ్ళి ఒక సూపర్ హిట్ సినిమాని తీసుకెళ్ళి డైరెక్ట్ చేయమంటే వెంటనే ఒప్పేసుకుంటారు. ఇప్పుడు వస్తున్న బ్యాచ్ అయితే అసిస్టెంట్ డైరెక్షన్ అప్రెంటిస్కి వస్తున్నప్పుడే పార్టీని పెట్టుకొని ప్రొడ్యూసర్గా తయారైపోయి నెక్స్ట్ సినిమా డైరెక్షన్కి ప్రిపేర్ అవుతారు. ఈ మహానుభావుడు వాళ్ళు వెళ్ళి అడిగితే నేను జైన్ బొమ్మంటాడు. అది ఒక వారం రోజులు ఒక ప్రహసన రోజు నాకు కౌంటింగ్ చెప్పేవారు. ఇవాళ అయిందంటే ఇవాళ అవల రేపు అయింది. ఇవాళ జంజాల గారి నాటకంలో గుండెలు మార్చబడలాగా కాలేదన్నట్టుగా ఈయన ఒప్పుకునేవాడు కాదు. మొత్తానికి 7 రోజులు మా సత్యం గారు పట్టుబట్టి వంశీ గారిని ఒప్పించి మంచుపల్లకి జయించారు. ఆ తర్వాత చరిత్ర మీకు తెలుసు. మనకి ఉన్న బెస్ట్ డైరెక్టర్స్లో వన్ ఆఫ్ ద బెస్ట్ డైరెక్టర్స్లో వంశీ గారు మనకి. ఆయన ఎన్ని అద్భుతమైన సినిమాలు ఇచ్చారో. ఆయన ప్రతి సినిమాలో దగ్గర చాలా వరకు సినిమాల్లో గోదావరిని ఒక క్యారెక్టర్ చేసుకుంటారు. సంగీతం కూడా ఒక క్యారెక్టర్ ఆయనకి. ఆయన మ్యూజిక్ డైరెక్టర్ ఎవరు అనేది కాదు, వంశీ మార్క్ ఉండేటట్టు చేస్తారు. సో అద్భుతమైన మ్యూజిక్ డైరెక్టర్స్. ఇప్పుడు మన మణిశర్మ గారు, సో ఆయన ఎన్నో సూపర్ డూపర్ హిట్స్ ఇచ్చారు. ఈ వంశీ గారి కాంబినేషన్లో ఆయన ఈ సినిమా చేస్తున్నందుకు మధురా శ్రీధర్ చేయటం, అలాగే మిత్రుడు ఎంఎస్ రాజు గారి అబ్బాయి సుమంత్ హీరోగా ఉంటాం. సో ఈ సినిమా చాలా క్లోజ్ టు మై హార్ట్. సో ఐ విష్ దెమ్ ఆల్ ద లక్. థ్యాంక్ యూ వెరీ మచ్. మన్నించాలి ఇందాక యాక్చువల్గా ఇది పాటల పండగ అంచేత మణిశర్మ గారి గురించి తప్పకుండా మాట్లాడాలి. ఇందాక ఆయన ఏవి చూసాం, ఒక మెలోడీతోటి ఆకట్టుకునే ఒక రిథం ఉన్న గొప్ప వ్యక్తి, ఎంతో చరిత్ర సృష్టించిన వాడు. ఈ మధ్య కాలంలో ఈ పాటలు చాలా అలరించాయి. అలాగే అమీతు మీ మొన్న సినిమా 2 సినిమాల్లో బాగా ఎంజాయ్ చేశాను. ప్రత్యేకంగా ఇందులో పాటను నన్ను లాంచ్ చేయమన్నారు గతంలో మధురా శ్రీధర్. నాకు ఒక పాట ఇచ్చారు. ఆ పాట సాహిత్యం చాలా బాగుంది, ఎవరు రాశారని అడిగితే నాకు చాలా చిత్రం ఏమంటే ఆవిడ యాక్చువల్గా రిజిస్ట్రార్ శ్రీవల్లి గారని నాకు అంతకుముందు పరిచయం. ఆవిడ సాహిత్య పరిచయం ఉంది కానీ ఇంత అందంగా పాట రాస్తారని నేను అనుకోలేదు. ఇమ్మీడియట్గా కంగ్రాచులేటెడ్ శ్రీవల్లి గారు. ఆవిడ ఒక్కసారి అంటే రెగ్యులర్గా చైతన్య ప్రసాద్ చాలా మంచి కవి, చైతన్య ప్రసాద్ బాగా రాశాడు. అలాగే శ్రీమణి చాలా మంచి పాటలు రాశారు. కానీ ఈవిడ రాయడం నిజంగా నాకు ఐ వాస్ టేకెన్. చాలా అమ్మాయికి ఆవిడకి అమ్మాయి అనడానికి లేదు, ఆవిడ చాలా మంచి ఫ్యూచర్ ఉంది. మనస్ఫూర్తిగా ఆవిడ పరమేశ్వరుడు ఇట్స్ ఆల్ గాడ్ బ్లెస్ యూ. చాలా అద్భుతమైన సాహిత్యం. అలాగే మధుర శ్రీధర్ నాకు పరిచయం ఉంది. చాలా తక్కువ మందికి సినిమా పట్ల అంత ప్రేమ. సార్ నేను కేవలం ఏదన్నా సాధించాలి సినిమా ద్వారానే అమెరికా నుంచి అన్నీ పక్కన పెట్టి వ్యాపారం ఇక్కడికి వచ్చాను సార్. నేను తీసిన డబ్బు నాకు వస్తే చాలు, ₹1 కూడా ఎక్కువ. బట్ అలా వచ్చినంతకాలం నేను మంచి సినిమా తీయడానికి ప్రయత్నం చేస్తూనే ఉంటాను అన్నాడు. ఎప్పుడు అతనితో మాట్లాడిన మధుర సినిమా గురించే మాట్లాడతాడు. ఐ విష్ హిమ్ ఆల్ ది బెస్ట్. మంచి అంటే మధుర శ్రీధర్ ఒక మంచి నిర్మాతగా మిగిలిపోవాలి, దర్శకుడుగా కూడా. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సో మచ్ సార్. సార్ ఈ పాటకి సాహిత్యం రాసిన సార్ ఒక్క నిమిషం శ్రీవల్లి గారు ఒక చిన్న మొమెంటో, ఈ అద్భుతమైన పాటను రాసినందుకు తనిఖీల భరణి గారు అండ్ తమ్మారెడ్డి గారి చేతుల మీదుగా ఒక చిన్న మొమెంటో, అండ్ అలాగే ఈ పాట పాడిన దినకర్ గారు అండ్ మాలవిక గారిని కూడా స్టేజ్ మీకు రావాల్సిందిగా కోరుకుంటున్నాం. వెల్కమ్ దినకర్ గారు, వెల్కమ్ మాలవిక గారు. ఈ అద్భుతమైన పాటని రాసింది అండ్ పాడింది వీళ్ళండి.
రైట్, థ్యాంక్ యూ సో మచ్ తమ్మారెడ్డి గారు, థ్యాంక్ యూ సో మచ్ తనిఖీలమణి గారు. దినకర్ గారు, మాలవిక గారు, ఆగండి. ఎలాగో స్టేజ్ మీదకి వచ్చేసారు కాబట్టి మరొకసారి మీ నోట్తో ఆ పాట మేము అందరం కలిసి వినాలని కోరుకుంటున్నాం. సో ఆ పాట మీ ఇద్దరు పాడాలి, కానీ ఫ్యాషనబుల్ గా పాడాలి కాబట్టి ఆ ప్రాప్స్ మళ్ళీ వస్తాయి. మీరు సెలెక్ట్ చేసుకోవాలన్నమాట ఏ ప్రాప్ పెట్టుకుంటారో ఆ ప్రాప్ పెట్టుకొని ఈ పాటను పాడాలన్నమాట. ఎందుకంటే వీఆర్ టాకింగ్ అబౌట్ ఫ్యాషన్ డిజైనర్స్. ఆల్రైట్, కెన్ వీ హ్యావ్ ది ప్రాప్స్ ప్లీజ్? ప్రాపర్టీస్ ఆ స్టూల్ ఏదమ్మా? రైట్, సో దినకర్ గారు అండ్ మాలవిక గారు ఈ పాట పాడారు కాబట్టి పనిష్మెంట్ అనుకోకండి, ఇట్స్ జస్ట్ ఫన్ ఎలిమెంట్, చిన్న ఫన్ ఎలిమెంట్. దినకర్ భయ్య, యూ లుక్ హాట్ కాబట్టి దిస్ పింక్. ఓకే, తొందరగా వెరీ గుడ్. ద పింక్ లేడీ భయ్య తీసేస్తారా? గాగుల్స్ కూడా పెట్టుకోండి, చాలా బాగుంటుంది. ఇది మార్కెట్లో లేటెస్ట్గా వచ్చింది, ఇది పెట్టుకుంటే ఏ పాట అయినా అద్భుతంగా వినపడుతుంది అంట. మీరు పెట్టుకుంటారా? వెరీ గుడ్. రైట్, పెట్టేసుకోండి. కమాన్ దినకర్, గో ఫర్ ఇట్. యా భయ్యా తీసుకెళ్ళి భయ్యా. ఆల్ ది బెస్ట్, గట్టిగా చెప్పండి దినకర్ గారు అండ్ మాలవిక గారికి. గో ఫర్ ఇట్. అందరికీ నమస్తే అండి. వెరీ గుడ్ ఈవినింగ్ టు ఆల్ ఆఫ్ యూ. సో ఈ పాట పాడింది మేమే, అండ్ మా మ్యూజిక్ డైరెక్టర్ నా మెంటర్ మణి గారికి థ్యాంక్ యూ సార్. వంశీ గారు, థ్యాంక్ యూ ఫర్ ఇన్వాల్వింగ్ మీ ఇన్ ద మూవీ. అండ్ నా మెంటర్ మధురా శ్రీధర్ రెడ్డి గారు, నన్ను తీసుకొచ్చింది యాక్చువల్లీ ఇండస్ట్రీలోకి తనే. సో శ్రీధర్ అన్న, థ్యాంక్ యూ సో మచ్ ఫర్ మేకింగ్ మీ అ పార్ట్ ఆఫ్ దిస్ మూవీ, అండ్ ఐఎమ్ వెరీ వెరీ హ్యాపీ. ఇట్స్ ఆల్వేస్ అ డ్రీమ్ సింగింగ్ ఫర్ మై గురు మణి సార్, అండ్ సో వెరీ హ్యాపీ. సో దిస్ సాంగ్ ఫర్ యూ ఆల్. అందరికీ నమస్కారం. వెన్నెలనేసిన అందమా, సీతాకోకల చందమా, వెన్నెలనేసిన అందమా, సీతాకోకల చందమా, నువ్వెక్కడ ఉన్నా పసిడి కోకనే నటుగా వస్తున్నా, ఓ చిక్కిన లక్క చక్కని చుక్క నిన్నే చూస్తున్నా, నీ పేరులో మణి ఉందిగా, ఎవ్వారము బాగుందిగా, ఈ మగ్గం పగ్గం వదిలిక నీ వెనుక అన్వేషణ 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 అన్వేషణ. కనుపాప కలిపేసింది సోదరా, ఒడిలోన పడిపోయి మెలికెలు పెట్టిస్తోందిరా, తీగేలాగా మనసంతా కదిలిందిరా, ఆటే మొదలే చూపిస్తారా ప్రేమగా, దారేదిక దిక్కేదిక తగ్గేదెలా నా కన్యక, ఏదో ఇది తెలియని తికమక తిల్లానా, అన్వేషణ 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 అన్వేషణ.
వయసైన పడవల్లే కుదిపేసిందే నన్నిలా వలవేసి వలపేసి దొరికే తానే చేపలా రీవే పులకించి నిన్నే పిలిచే దేవరా రే పగలంటూ లేదే లేదు స్వామిరా ఇంకెవరురా నీ అప్సరా ఆకాశులోనే తిరకాసురా తానెక్కడ ఉందో వెతికేదెల్లాగా అన్వేషణ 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 థ్యాంక్ యూ అండ్ ఆల్సో టు బి మెన్షన్డ్ కంగ్రాచులేషన్స్ వల్లి గారు చాలా చాలా బాగా రాశారు అండ్ థ్యాంక్ యూ వెరీ మచ్ అండ్ ఆల్ ది వెరీ బెస్ట్ టు ది ఎంటైర్ క్రూ చాలా చాలా పెద్ద హిట్ కావాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను థ్యాంక్ యూ థ్యాంక్ యూ సో మచ్. సో థ్యాంక్ యూ రవి. ఇప్పుడు థ్యాంక్ యూ సో మచ్ దినకర్ అండ్ థ్యాంక్ యూ సో మచ్ సాహితి. ఐఎమ్ సో సారీ, మాలవిక గారు ఒరిజినల్గా పాట పాడారు కానీ మాలవిక గారు ఇక్కడ లేరు కాబట్టి సాహితి హాస్ టేకెన్ ద జాబ్. థ్యాంక్ యూ సో మచ్, వండర్ఫుల్ సింగింగ్. మీరు ఆ ప్రాపర్టీస్ తోటి చాలా బాగున్నారు. సో మాకు స్పాన్సర్ చేసింది మాత్రం పార్టీ మాన్స్టర్స్ అన్నమాట. నెక్స్ట్ అయిన ప్లాన్ ఉంటే అక్కడికి వెళ్ళి లెట్స్ గో యో ఫ్యాషన్. ఎందుకంటే ఫ్యాషన్ అంటే మనకు గుర్తొచ్చేది లేటెస్ట్గా విజయ్ దేవరకొండ గారు అండ్ ఆయన కూడా వచ్చేసారంటే ది ఫ్యాషనిస్టా. వెల్కమ్ విజయ్ గారు, వెల్కమ్ సార్. ఆల్రైట్, సో రవి ఇప్పటి వరకు అయితే మనం ఆ సాంగ్ ని ఏవీలో చూసేసాము అండ్ డాన్సర్స్ కూడా పర్ఫామ్ చేశారు అండ్ ఇప్పుడు లైవ్ గా కూడా వినేసాము అన్వేషణ సాంగ్ ని. సో మరి నెక్స్ట్ ఏంటి? నెక్స్ట్ ఇంకా వెళ్ళిపోదాం. ఎందుకంటే మణి శర్మ గారి మ్యూజిక్ ఎలా ఉందో అని చాలా మందికి ఆతృతగా ఉంటుంది. అండ్ 2 songs విన్నాం. ఇట్స్ టైమ్ ఫర్ ది 3rd song లాంచ్. అండ్ ఈ పాటను లాంచ్ చేయవలసిందిగా ఎవరిని పిలిస్తే బాగుంటుంది? బీవీఎస్ రవి గారిని, లగడపాటి శ్రీధర్ గారిని మరియు కళామందిర్ కళ్యాణ్ గారిని వేది మీదకి రావాల్సిందిగా కోరుకుంటున్నామండి. ఎస్, రవి గారు, కళ్యాణ్ గారు అండ్ లగడపాటి శ్రీధర్ గారు. సో ప్లీజ్ అండ్ మధుర శ్రీధర్ గారిని బొకేస్తో వాళ్ళకి వెల్కమ్ చెప్పాల్సిందిగా దిస్ ఇస్ ద కోరుకుంటున్నాం. పర్ఫెక్ట్ కాంబినేషన్ టు బీ ఆన్ ద స్టేజ్. ముగ్గురిని ఇంకా శ్రీధర్ గారు కూడా ఆడైతే ఇంకా బాగుంటుంది నలుగురు కాంబినేషన్. రైట్, సో ది 3rd song లాంచ్. సో కళ్యాణ్ గారు, ఇది యాక్చువల్లీ కళ్యాణ్ గారి ఐడియానే. సో సార్ మీరు ఫ్యాషనబుల్ గా ఎలా రెడీ అవుతారో చూద్దాం. సార్ 1 సెకండ్. రవి గారు ఎక్కడున్నా? రైట్, సో దిస్ ఇస్ ద ఓపెన్ మార్కెట్. సో ఫ్యాషనబుల్ గా మీరు రెడీ అవ్వలేదు ఇంకా? ముందు మిమ్మల్ని రెడీ చేసి నేను రెడీ పెట్టారు ఫైనలీ. వీడు చిన్నప్పటి నుంచి నాకు చాలా టోపీలు పెట్టాడు. ఇప్పుడు నేను పెట్టేయండి సార్, ఆలోచించకండి. వెరీ గుడ్. అండ్ శ్రీధర్ గారికి సార్ యువర్ చాయిస్. సార్ కలదు ఐ థింక్ యూ లుక్ లైక్ ఎ రాక్ స్టార్ సార్. రైట్, సో రైట్ అట్లా అలానే ఉండండి. ఆ టేబుల్ తీసేనా? యా, ముగ్గురు పైరేట్స్ ఆఫ్ ది క్యారబియన్ లాగా ఒక మంచి పోజ్ ఇచ్చేస్తే. రైట్, సో ముందుకు సార్, సెంటర్ స్టేజ్. 1 step ఫార్వర్డ్ సార్. కళ్యాణ్ గారు 1 step ఫార్వర్డ్. పోజ్ ఇస్తే కూడా ఇంకా బాగుంటుంది సార్. ఏదైనా ముగ్గురు కలిసి ఏమైనా పోజ్ ఇస్తే. రెడీ 1 2 3 గో. పోజ్ సార్. సార్ పోజ్ సార్. భంగిమ అది మీ భాషలో. ఫెంటాస్టిక్, థ్యాంక్ యూ సో మచ్ ఫర్ బీయింగ్ సచ్ గుడ్ స్పోర్ట్. And రైట్ సార్, లాంచ్ we would రవి గారు, కళ్యాణ్ గారు అండ్ శ్రీధర్ గారు ఒక సాంగ్ లాంచ్. 3rd song of fashion designer launch. and these properties are sponsored by Party Monster. రవివర్మ చిత్రమా సరసాల పద్యమా సొగసైన శిల్పమా ప్రియ భామా రవివర్మ చిత్రమా సరసాల పద్యమా సొగసైన శిల్పమా ప్రియ భామా నువ్వు కొక్కో కన్నీ
సరగా తమకాలు కాలు జారగా ఇటు ఒక్కో వాక్యం విసరగా తెరచాటు మాటుగా మనసు చెడిపోని చమత్కారముగా కోరిక. Wow, beautiful song, beautiful visuals, and Manali Rathod, you're looking absolutely gorgeous. So, నాకు పాట చూస్తుంటే ఆ రవివర్మకి అందాలకి అర్థం దొరకలేదేమో కానీ మన వంశీ గారు మాత్రం అందం అంటే ఎలా ఉంటుందనేది ఒక మాటలో చూపించేశారు ఆ పాటలో. సూపర్ చెప్పాను, వెరీ గుడ్. సార్ కళ్యాణ్ గారు, శ్రీధర్ గారు ఫస్ట్. రవి గారు. అందరికీ నమస్కారం అండి. ఫస్ట్ అండ్ ఫార్మోస్ట్ ఐఎమ్ సో హ్యాపీ దట్ మా ఎంఎస్ రాజు గారు అబ్బాయి ఈ సినిమాతో మళ్ళీ యూనో ఈస్ గోనా రాక్ ద ఇండస్ట్రీ అని ఆశిస్తూ, ఐఎమ్ ఎ బిగ్ ఫ్యాన్ ఆఫ్ ఎంఎస్ రాజు గారు అండి. ఈజ్ ఎ బిగ్ ఇన్స్పిరేషన్ టు మీ. సిల్వర్ జూబ్లీ సంక్రాంతి రాజు గారు అని మన ఎంఎస్ రాజు గారు అబ్బాయి ఈ సినిమాతో ఆయన కూడా సిల్వర్ జూబ్లీ స్టార్ అవ్వాలని కోరుతూ, అలాగే ఈ సినిమాని మన ముందుకు తీసుకొస్తున్న శ్రీధర్ రెడ్డి, అంతకన్నా మించి వన్ ఆఫ్ ఆల్ టైమ్ గ్రేట్ డైరెక్టర్స్ మన వంశీ గారి మళ్ళీ చాలా రోజుల తర్వాత మన ముందుకి ఫ్యాషన్ డిజైనర్, సన్ ఆఫ్ లేడీస్ టైలర్. దానికన్నా ఆ ట్యాగ్ అన్ని నానా బుద్ధులే అనే ట్యాగ్ చాలా బాగా నచ్చింది వంశీ గారు. అండ్ అబౌవ్ దాట్ నౌ ఈరోజు మన సూపర్ హీరో మణి శర్మ గారు మన ముందున్నారు. ఈ తెలుగు ప్రేక్షకులకే వన్ ఆఫ్ ద ఫేవరెట్ మ్యూజిక్ డైరెక్టర్స్. అండ్ ఐ విష్ యూనో మణి శర్మ గారు విల్ బీ ఇన్ టాప్ ఫామ్. అండ్ ఈ పాటలు వింటుంటేనే అర్థమవుతుంది ఈజ్ గోన కమ్ బ్యాక్, ఈజ్ గోన కమ్ విత్ ద బ్యాంగ్ అండ్ విల్ బి ద నెంబర్ 1 మ్యూజిక్ డైరెక్టర్ మన ఇండస్ట్రీలో. మళ్ళీ ఆయన పాటలు ఒక్కడైతేనేమి ఆ పోకిరి పాటలు ఇప్పటికీ మణి గారు, ఐ రియలీ లవ్ ఆల్ యువర్ సాంగ్స్. అండ్ మోర్ దెన్ దట్ మణి గారు, వాట్ యు హెల్ప్ మీ స్టైల్ సినిమాతో మీరు ఒక మ్యూజికల్ సినిమాకి మీరు ప్రాణం పోసి నాకు చేసిన సాయం ఐ కెనాట్ నెవర్ ఫర్గెట్. అండ్ ఐఎమ్ అ బిగ్ వెల్ విషర్ ఆఫ్ యూ. మీరు ఈ సినిమాతో ఇంకా ఫ్యూచర్లో ఇంకా మంచి పెద్ద స్టార్స్తో పోకిరి కన్నా పెద్ద హిట్స్ ఇస్తారని ఖచ్చితంగా నమ్ముతున్నాను. అండ్ మోర్ దెన్ ఎనీథింగ్ ఇట్స్ అ వండర్ఫుల్ ఎంటర్టైనర్లా కనిపిస్తుంది. ఒక అబ్బాయి, ముగ్గురు అమ్మాయిలు. అండ్ శ్రీధర్ రెడ్డి వాజ్ ఆల్వేస్ బ్యాకింగ్ గుడ్ ప్రాజెక్ట్స్ అండ్ మై గుడ్ ఫ్రెండ్. ఆయన సిన్సియారిటీ, ఆనెస్టీ, సాక్రిఫైస్ అండ్ కమిట్మెంటే ఆయన్ని ఈ ఇండస్ట్రీలో ఒక పిల్లర్గా నిలుపుద్దని నేను ఖచ్చితంగా నమ్ముతున్నాను. అండ్ దిస్ మూవీ ఆఫ్టర్ పెళ్లి చూపులు అతను ఎలా ప్రమోట్ చేసి పెళ్లి చూపుల్ని సక్సెస్కి వన్ ఆఫ్ ద వెనకాల ఉన్నా కూడా వన్ ఆఫ్ ద ముఖ్య కారణం అని మీ అందరికీ చెప్తున్నాను. అలాగే ఈ సినిమాకి ముందుండి ఈ సినిమాను ఒక పెద్ద హిట్ సుమంత్కి, తద్వారా ఈ ముగ్గురు అందమైన హీరోయిన్స్కి మంచి కెరీర్ని ఇస్తుందని ఆశిస్తూ, వన్స్ అగైన్ ఎంఎస్ రాజు గారు, మై బెస్ట్ విషెస్ ఫర్ యువర్ సన్ సుమంత్. అండ్ సుమంత్, రియలీ లుకింగ్ ఫార్వర్డ్ ఫర్ యూ ఆల్వేస్. మీ నాన్నగారితో చెప్తుంటా మన ఆంధ్ర రణబీర్ సింగ్ అండి అని, అంత ఎనర్జీ ఉంది. బట్ ఈ సినిమాతో యూ విల్ డెఫినెట్లీ బీ యూనో యూత్ ఐకాన్గా మంచి యూనో ఫాలోయింగ్ సంపాదించుకొని. అండ్ ఐ విష్ ఐ ఆల్సో విల్ డూ అ మూవీ విత్ యూ ఇన్ ఫ్యూచర్. అండ్ వన్స్ అగైన్ ఐ కంగ్రాచులేట్ ద హోల్ టీమ్. వంశీ గారు, వీఆర్ రియలీ లుకింగ్ ఫార్వర్డ్ ఫర్ యువర్ మూవీ. మణి శర్మ గారు, ఫెంటాస్టిక్ ఆల్బమ్ అండి. చాలా యూనో చాలా రోజుల తర్వాత ఒక ఇంత వినసొంపుగా మన స్వర్ణ మేడం కొరియోగ్రఫీ అనుకుంటా, ఆ కలర్ఫుల్నెస్, ఆ విజువల్స్, ఆ బ్యూటీ, ఎవ్రీథింగ్ ఈజ్ సో నైస్. మోర్ దెన్ ఎనీథింగ్ ఈ సమ్మర్లో ఈ లేడీస్ టైలర్, ఫ్యాషన్ డిజైనర్, సన్ ఆఫ్ లేడీస్ టైలర్ విల్ బి ఎ రాకింగ్ మూవీ అండ్ విల్ గెట్ ఎ గ్రేట్ ఓపెనింగ్స్. బికాజ్ ఎందుకంటే ఆ గ్లామరు, ఆ హ్యూమరు, ఆ రెండు కలిసి ఉన్న సినిమా అండి. సో శ్రీధర్ రెడ్డి, యూ హ్యావ్ అ హిట్ ఇన్ యువర్ basket and we'll all meet again for success meet and congratulations to everyone. Good luck. కళామందిర్ కళ్యాణ్ గారు. అందరికీ నమస్కారం. సో కళామందిర్ చీరలకు ప్రత్యేకం, మా వంశీ గారు చీర కట్టుకి కుంకుమ బొట్టుకి ప్రత్యేకం. సో అలాంటి అద్భుతమైన లెజెండ్ వంశీ గారు తీసిన ఫ్యాషన్ డిజైనర్, సన్ ఆఫ్ లేడీస్ టైలర్తో మా అసోసియేషన్ చాలా ఆనందంగా ఉంది. సో ఐ విష్ ఎంటైర్ కాస్ట్ అండ్ క్రూ ఆల్ ది బెస్ట్. అండ్ సాంగ్స్ ఆర్ రియలీ రాకింగ్, చాలా బాగున్నాయి సాంగ్స్. అలా శ్రీధర్ గారికి కూడా గుడ్ లక్ చెప్తూ సెలవు తీసుకున్నాను. థ్యాంక్ యూ. రవి గారు ప్లీజ్. అందరికీ నమస్కారం. మణిశర్మ గారికి నమస్కారం అండి. వంశీ గారు నమస్తే సార్. ఫ్యాషన్ డిజైనర్, సన్ ఆఫ్ లేడీస్ టైలర్ స్టార్ట్ చేసేటప్పుడు మధురా శ్రీధర్ గారు నన్ను కూడా పిలవడం జరిగింది.
కథ కోసం ప్రయత్నించాను. కొంతకాలం వంశీ గారిని ఇబ్బంది పెట్టడం కూడా జరిగింది. ఆ తర్వాత ఒక మంచి కథ కుదరటం, ఒక గొప్ప సినిమా తయారవటం చాలా సంతోషదాయకం. సుమంత్ అశ్విన్ చాలా టాలెంటెడ్ యాక్టర్. ఆయన సక్సెస్ పొందాలని, వాళ్ళ నాన్నగారు ప్రొడ్యూసర్గా చూసిన సక్సెస్ ఆయన హీరోగా చూడాలని ఆకాంక్షిస్తున్నాను. వంశీ గారి సినిమాల్లో చెప్పాలంటే ఈ సినిమా వృక్షంలో చిటారు కొమ్మ నుండి చిగురుటాకు లాంటి అందమైన సినిమాలైనవి. అలాంటి మరో అందమైన సినిమా అవ్వాలి ఇది. అలాగే ఈ సమ్మర్లో మల్లెపూల పరిమళాలు లాంటి మణిశర్మ గారి పాటలు ఈ సమ్మర్ సాయంత్రాలు ఎంతో ఆహ్లాదంగా ఉన్నాయి. చాలా ఆనందంగా ఉంది. అలాగే లిరిక్స్ ఇప్పుడు శ్రీవల్లి గారు రాసిన పాట ఎంతో అద్భుతంగా ఉంది. వెన్నెల నేసిన అందమా అంటే ఆ టైలరు, ఆ క్యారెక్టర్ టైలర్ క్యారెక్టర్ కాబట్టి నెయ్యటం అనేది గుడ్డకు సంబంధించిన, బట్టకు సంబంధించిన విషయం. అలా అందంగా వెన్నెలని అందాన్ని కలుపుకుంటూ రాసుకుంటూ వచ్చారు ఆవిడ. చాలా మంచి ఫ్యూచర్ ఉంటుందని అనిపిస్తుంది. వెరీ గుడ్ సార్, గుడ్ మేడం. అలాగే అందరి పాటలు శ్రీమణి గారు, చైతన్య ప్రసాద్ గారికి మహాకవి అయిన వాళ్ళందరి నేతృత్వం మంచి పాటలు ఉంటాయని ఆశిస్తున్నాను. ఆల్ ది బెస్ట్ టు ద ఎంటైర్ టీమ్. మంజుల అండ్ ఆమ్రోస్, యూ ఆల్సో ఆల్ ది బెస్ట్ ఫర్ యూ టూ. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ సో మచ్ సార్, థ్యాంక్ యూ. ఓకే, సో ఇదే పాటని రాసిన లిరిసిస్ట్ చైతన్య ప్రసాద్ గారిని స్టేజ్ మీకు రావాల్సిందిగా కోరుకుంటున్నాను. అలాంగ్ విత్ ద సింగర్స్ ఆఫ్ ది సాంగ్ శ్రీకృష్ణ అండ్ హరిణి గారు. కానీ హరిణి గారు ఇక్కడ లేరు. సో లెట్ మీ ఇన్వైట్ సాహితి గారు వన్స్ అగైన్ టు టేక్ ది మొమెంటోస్. సో ఈ అద్భుతమైన పాట వెనకాల ఉంది సాహిత్యం అందించిన చైతన్య ప్రసాద్ గారు అండ్ అలాగే వండర్ఫుల్ సింగర్ శ్రీకృష్ణ గారు అలాంగ్ విత్ హరిణి గారు. ఆల్ రైట్, సో థ్యాంక్ యూ సో మచ్ జెంటిల్మెన్, థ్యాంక్ యూ సో మచ్. అండ్ శ్రీకృష్ణ గారు అండ్ సాహిత్య గారు ఎలాగో వచ్చారు కాబట్టి పాట కూడా కానిచ్చేద్దాం. పాటకి ముందు ప్రాపర్టీస్ విషయం మర్చిపోయినట్టున్నా. ప్రాపర్టీస్ విషయం లేనిది సాంగ్ స్టార్ట్ అవ్వదు. సో ప్లీజ్ కెన్ వి హావ్ ద ప్రాపర్టీస్ ప్లీజ్? యా, ప్రాపర్టీస్ ప్లీజ్. శ్రీకృష్ణ గారు ఇప్పుడు ఒక రాక్ స్టార్ లాగా మారిపోతున్నారు. ఇప్పటి వరకు అందరికీ శ్రీకృష్ణ అన్నయ్య అనమాట. ఇండస్ట్రీలో అందరూ కూడా శ్రీకృష్ణ అన్నయ్య బాగున్నావా, బాగున్నారా అని అడుగుతారు. కానీ ఇప్పుడు ఒక రాక్ స్టార్ లాగా రెడీ చేయబోతున్నాం మనం శ్రీకృష్ణ గారిని. సాహితికి మాత్రం రెండోసారి బంపర్ ఆఫర్. అనయ్య నువ్వు అవి ఇవి కాదు, డైరెక్ట్ వెళ్ళిపో. అంటే కలర్ఫుల్ వెళ్ళిపోవాల్సింది. లేదండి, ఇదేది ఉంది, ఇది రాక్ స్టార్కి. ఆగండి సార్, రాక్ స్టార్కి ఇది బాగుంటుంది ఇట్లా. ఏ ఇంత ఫ్యాషనబుల్గా ఉన్నారనే ఇప్పుడు మంచి ఊపున్న పాట పాడండి. సాహితి బ్లూ మ్యాచింగ్. Yes, all these props are sponsored by Party Monsters and way to go Sri Krishna garu and Sahitya garu, all the best. And here comes the song. Check. అందరికీ నమస్కారం అండి. ముఖ్యంగా ఈరోజు మేము ఎవరి పాటలు అయితే వింటూ పెరిగామో, ఎవరి పాటలు అయితే వింటూ ఈరోజు బతుకుతున్నామో, మమ్మల్ని ఈరోజు వారి ఇన్స్టిట్యూట్లో ఆయన ఒక పెద్ద యూనివర్సిటీ, ఆయన దగ్గర నుంచి మేము అందరం కూడా నేర్చుకుంటున్నాం. మణిశర్మ గారు మనస్ఫూర్తిగా కృతజ్ఞతలు అండి. చాలా చాలా థ్యాంక్స్. మేము ఎంతో నేర్చుకుంటున్నాం మీ దగ్గర. మంచి ఆపర్చునిటీ ఇచ్చినందుకు థ్యాంక్ యూ సో మచ్. అలాగే వంశీ గారు, ఆయన గురించి నాకు ఇంకా మాట్లాడడానికి మాటలు ఉండవు. ఆయన చూస్తే ఒక ఆరాధ్య భావం. థ్యాంక్ యూ సో మచ్ సార్, మీ మూవీలో మాకు పాటలు పాడే అవకాశం ఇచ్చినందుకు. కంగ్రాచులేషన్స్ ఆల్ ద టీమ్, హీరో గారికి అలాగే అందరికీ, హీరోయిన్స్ అందరికీ కూడా, అలాగే మధురా శ్రీధర్ గారికి, పాటలు రాసిన గీత రచయితలకి, మా తోటి గాయని గాయకులందరికీ కూడా థ్యాంక్స్ తెలియజేసుకుంటూ ఈ పాట మీకోసం. రవివర్మ చిత్రమా, సరసాల పద్యమా, సొగసైన శిల్పమా, ప్రియ భామా, రవి
రవివర్మ చిత్రమా సరసాల పద్యమా సొగసైన శిల్పమా ప్రియ భామా తమకాలు కాలు జారగా తెరచాటు మాటుగా చమత్కారముగా ఉబ్బిన పూల మొక్క నేను సుగ్గులనే తుంచన ఉబ్బిన పూరి బుక్క నేను ముద్దులలో ముంచన ఇక హోరెత్తనా జోరెత్తనా ఈ మత్తులోనా నిన్ను చేపట్టనా జో కొట్టనా నా జట్టులోనా రగిల్చావు మది రవివర్మ చిత్రమా సరసాల పద్యమా సొగసైన శిల్పమా ప్రియ భామా అత్తరు తీసుకొస్తా పరిగెత్తకు ఉత్తర బిత్తర చూపు చూస్తూ చెడగొట్టకు నా నిద్ర ఇది నాకిష్టము నీకిష్టము ఏ కష్టమైనా కొనసాగిద్దము ఈ యుద్ధము ఏ నష్టమైనా రహస్యాల సుఖ రవివర్మ చిత్రమా సరసాల పద్యమా సొగసైన శిల్పమా ప్రియ భామా థ్యాంక్ యూ చెక్ Alright, fantastic. Thank you so much, Sri Krishna garu. Thank you so much, Sahithi garu. Actually, after a long time, yo rockstar laga కనిపిస్తున్నారు Sri Krishna. They're looking all yo. And that was a really beautiful song. Thank you so much. Beautiful song, beautiful singers singing that beautiful song again. Yes. Right. ముందుకు వెళ్ళిపోదాం ఇంకా నెక్స్ట్ సాంగ్ లాంచ్ కి. 3 సాంగ్స్ అయిపోయాయి. 4th సాంగ్ ఇంకెలా ఉండబోతుంది, అద్భుతమైన పాట ఎలా ఉండబోతుంది అని ఫుల్ ఆన్ వెయిటింగ్ లో ఉన్నారు. సో మరి రవి ప్లీజ్ ఇంకా లేట్ చేసేది లేదు, చూసేద్దాం ఆ పాట. చూసేద్దాం. అండ్ ఈ పాటను రిలీజ్ చేయవలసిందిగా లెట్ మీ కాల్ ఆన్ స్టేజ్ ది సూపర్ హిట్ డైరెక్టర్ బి గోపాల్ గారు అలాంగ్ విత్ బెక్కం వేణుగోపాల్ గారు అండ్ చార్టెడ్ అకౌంటెంట్ సుబ్రహ్మణ్యం గారు స్టేజ్ మీకు రావాల్సిందిగా కోరుకుంటున్నామండి. ప్లీజ్ సార్. మధుర శ్రీధర్ గారు బొకేస్తో గెస్ట్ని వెల్కమ్ చెప్పాల్సిందిగా కోరుకుంటున్నాం. వెల్కమ్ సార్.
హలో సార్, వెల్కమ్ సార్. రైట్, సో వి నాట్ టేకింగ్ దట్, అంటే అంత ధైర్యం చేయలేకపోతున్నారు, పెద్దవాళ్ళు ఉన్నారు స్టేజ్ మీద. సో అందుకే సార్ ఫ్యాషన్ అంటున్నారు, ప్రాపర్టీస్ అంటున్నారు. చూపు చాలు సార్, ఆ చూపు చాలు సార్, అర్థమైపోయింది. సో లెట్స్ గో ఫర్ ది నెక్స్ట్ సాంగ్. లాంచ్ అనేది చేయండి చాలు సార్. ఫోర్త్ సాంగ్ సార్. ఫోర్త్ సాంగ్ లాంచ్. ఫోర్త్ సాంగ్ ఆఫ్ ఫ్యాషన్ డిజైనర్, సన్ ఆఫ్ లేడీస్ టైలర్. మేఘాలే తేలినాలోన రాగాలే గుండె గదిలోన ఆ గువ్వలకే గుమ్మవుతున్నా హరివిల్లులకి ఇల్లవన వెన్నెలన ముళ్ళోవాన నీలోన నాలోన ఈ వింతే తొలి ప్రేమంటున్నా మేఘాలే తేలినాలోన రాగాలే గుండె గదిలోన ఇలా మాయ చేసి పోతావా దేవుడో దేవుడా పోయే ముందు దాని కడుపే చేసావా దేవుడో దేవుడా జల్సాలు చేసా అప్పులు చేసావా దేవుడో దేవుడా. వావ్, దట్ వాస్ రియలీ అన్ ఇంట్రెస్టింగ్ సాంగ్. అసలు నిజంగా వింటుంటే కూడా మళ్ళీ మళ్ళీ వినాలనిపిస్తుంది అండ్ ఎక్సైటింగ్ గా ఉంటుంది నాకు. విజువల్స్ బాగున్నాయి, కొరియోగ్రఫీ బాగుంది. సో బి గోపాల్ గారు, ఫస్ట్ మీరు బెస్ట్ విషెస్ టు ద టీమ్. అందరికీ నమస్కారం. ఫ్యాషన్ డిజైనర్ టైటిల్ చాలా బాగుంది. నాకు బాగా ఇష్టమైన ఫ్రెండు మా మణిశర్మ గారు నాకు ఎన్నో సూపర్ హిట్ సినిమాలు చేసి పెట్టారు. ఒక గొప్ప మ్యూజిక్ డైరెక్టర్ ఆయన. మా హని గారు ఎంఎస్ రాజు గారి బ్యానర్లోనే ఒక్కడు, అట్లా ఎన్నో, పోకిరి, నాకు సమరసింహారెడ్డి, నరసింహనాయుడు, ఇంద్ర, మొన్న జెంటిల్మెన్. ఒక గ్రేట్ మ్యూజిక్ డైరెక్టర్ మా మణిశర్మ గారు. తపన ఒక మెలోడీ కానీ, ఒక మాస్ సాంగ్ కానీ, ఇక రీ రికార్డింగ్ అంటే సాంగ్స్ ఎంత అద్భుతంగా చేస్తారో రీ రికార్డింగ్ కూడా అంత గొప్పగా చేస్తారు. ఒక సెన్సేషనల్ మ్యూజిక్ డైరెక్టర్ మా మణిబాబాయ్. మణిశర్మ గారు ఎప్పుడూ బాగుండాలి, ఇంకా పెద్ద పెద్ద సూపర్ హిట్ సినిమాలు చేయాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఆల్ ద బెస్ట్ మణిశర్మ గారు. మధుర శ్రీధర్ గారు మంచి తపనున్న ప్రొడ్యూసరు, మంచి హిట్ సినిమాలు చేయాలనుకునే ప్రొడ్యూసర్ ఆయన. మొన్ననే పెళ్లి చూపులు, అలాగే ఇప్పుడు ఫ్యాషన్ డిజైనర్. ఈ సినిమా పెద్ద హిట్ అవ్వాలి. మధుర శ్రీధర్ గారికి ఆల్ ద బెస్ట్ సార్. నాకు మా ఎంఎస్ రాజు గారు ఒక మేకర్, ఒక దిల్ రాజు గారు చెప్తారు నాకు ఇన్స్పిరేషన్ ఎంఎస్ రాజు గారు అంటారు. అప్పుడే లగడపాటి శ్రీధర్ గారు చెప్పారు నాకు ఎంఎస్ రాజు గారు ఇన్స్పిరేషన్ అని. అట్లా ఎంతోమంది ప్రొడ్యూసర్లకు ఆయన ఇన్స్పిరేషన్. ఒక గ్రేట్ మేకర్ మా హనిబాబా ఎంఎస్ రాజు గారు. ఇందాక మా రవి గారు చెప్పినట్టు మా సుమంత్ మంచి హీరో, లవర్స్, ఎన్నో మంచి మంచి సినిమాలు చేశారు. మా హనిబాబా ఎంఎస్ రాజు గారు ఎన్ని సూపర్ హిట్ సినిమాలు తీశారో అన్ని సూపర్ హిట్ సినిమాలు యాక్ట్ చేయాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. సుమంత్కి ఆల్ ద బెస్ట్ నాన్న. చాలా చాలా సినిమాలు తీయాలి. అలాగే ఈ సినిమాలు యాక్ట్ చేసిన ముగ్గురు హీరోయిన్లకి, ఈ సినిమాలో పాటలు రాసిన చైతన్య ప్రసాద్ గారు, శ్రీమణి, అందరికీ. ఇక నాకు చాలా ఇష్టమైన డైరెక్టర్ వంశీ గారు. ఆయన ఒక అద్భుతమైన డైరెక్టర్. అప్పట్లో అన్వేషణ సాంగ్స్ విపరీతంగా చెప్పుకునేవాళ్ళు. ప్రతి వాళ్ళు 2 సాంగ్స్ ఎన్నిసార్లు చూసేవాళ్ళు నాకు తెలుసు. అలాగే లేడీస్ టైలర్ వంశీ గారు అంటే ఆయన సినిమాలు చూడాలని ఇప్పటికీ తపన పడేవాళ్ళు ఎంతోమంది ఉన్నారు. రాజమండ్రి అంటే ఆయనకి మహా ఇష్టం. వంశీ గారికి ఈ సినిమా పెద్ద హిట్ అవ్వాలని కోరుకుంటున్నాను. ఆల్ ద బెస్ట్. అలాగే ఈ సినిమా యూనిట్ అందరికీ ఈ సినిమా సూపర్ హిట్ అయ్యి మంచి పేరు రావాలని కోరుకుంటున్నాను. ఆల్ ద బెస్ట్ సార్. థ్యాంక్ యూ.
థ్యాంక్ యూ సార్. అందరికీ నమస్కారం అండి. నాకు శ్రీధర్ గారు చాలా మంచి మిత్రుడు. సో లాస్ట్ 3-4 ఇయర్స్ నుంచి చాలా క్లోజ్గా చూశాను శ్రీధర్ గారిని. సో ఈ సందర్భంలో కొన్ని మంచి క్వాలిటీస్, గుడ్ క్వాలిటీస్ అబౌట్ శ్రీధర్ నేను మీకు చెప్పాలి. శ్రీధర్ ఈజ్ యాక్చువల్లీ వెరీ హంబుల్ పర్సన్, వెరీ డిసిప్లైన్డ్ పర్సన్, చాలా కమిట్మెంట్తో వర్క్ చేస్తాడు. నార్మల్లీ ఒక పర్సన్ క్యారెక్టర్ ఒక పార్ట్ ఆఫ్ ద లైఫ్లో ఈ క్వాలిటీస్ ఉన్నాయి అంటే మిగతా లైఫ్లో అదర్ పార్ట్ ఆఫ్ ద లైఫ్లో డెఫినెట్గా సేమ్ క్యారెక్టర్స్ కంటిన్యూ అవుతాయి. ఎన్ని క్యారెక్టర్స్, మంచి క్యారెక్టర్స్ ఉన్నప్పుడు డెఫినెట్లీ ఏ వర్క్ చేసినా కూడా ఆ వర్క్ ఖచ్చితంగా సక్సెస్ఫుల్ అవుతుంది. సో ఐఎమ్ షూర్ దిస్ పర్టికులర్ మూవీ విల్ బీ ఎ బిగ్ హిట్ ఫర్ శ్రీధర్. కంగ్రాచులేషన్స్ శ్రీధర్, అండ్ విష్ యూ ఆల్ ద బెస్ట్, అండ్ కంగ్రాచులేషన్స్ టు ద హోల్ టీమ్, ఆల్ ద బెస్ట్ టు ద టీమ్. థ్యాంక్ యూ. వేణుగోపాల్ గారు ప్లీజ్. అందరికీ నమస్కారం. ఈ సినిమా మొదలు పెట్టడానికి కథ అంటే టైటిల్ ఫస్ట్ ఓకే, టైటిల్ మా వంశీ గారితో సినిమా చేద్దాం అన్న తర్వాత శ్రీధర్ గారు అప్పటి నుంచి మేము ఈ టీంతో నేను ప్రయాణం చేస్తున్నా. ఈ మొత్తం కథని టీం వర్క్గా రెడీ చేశారు. కథ రెడీ చేయడంలో దాదాపు 6-7 months to 8 months టైం తీసుకున్నారు. పర్ఫెక్ట్. నేను స్టోరీ విన్నప్పుడు ఎంత బాగుందో అలాగే సినిమా నేను టోటల్ అయిపోయినా చూశాను. డెఫినెట్లీ ఈ సమ్మర్లో June 2న రిలీజ్ అవుతున్న సినిమా బెస్ట్ రొమాంటిక్ ఎంటర్టైనర్గా నిలబడుతుంది. అలాగే వంశీ గారు నా ఫేవరెట్ డైరెక్టర్. ఆయన ఫస్ట్ నుంచి ఆయన సినిమాలన్నీ చూస్తుంటాం, నాకు చాలా పరిచయం ఆయన సినిమా. డెఫినెట్లీ ఆయనకి ఇది మంచి బ్రేక్ రావాలని ఈ సినిమా నుంచి ఇలాంటి సినిమా చాలా అందించాలని మనస్ఫూర్తిగా కోరుకుంటున్నా. మణిశర్మ గారు నా ఫేవరెట్ మ్యూజిక్ డైరెక్టర్ సార్. సాంగ్స్ చాలా బాగున్నాయి. మొదటి నుంచి నేను ఫస్ట్ సాంగ్ నుంచి ప్రతి సాంగ్ పంపిస్తున్నప్పుడు శ్రీధర్ నాకు వినిపిస్తూ ఉంటారు. సాంగ్ మించి అన్ని సాంగ్ చాలా బాగున్నాయి. అలాగే హీరో సుమంత్ మంచి ప్రయత్నం చేస్తున్నారు, మంచి సినిమాలు చేయడం ప్రయత్నం చేస్తున్నారు. ఈ సినిమా మాత్రం 100% నీకు బ్రేక్ అవుతుంది. డెఫినెట్లీ ఈ సినిమా నుంచి నీ కెరీర్ ఇంకా సూపర్గా అవుతుందని మనస్ఫూర్తిగా కోరుకుంటున్నా. అలాగే ప్రతి సినిమా నుంచి ఒక హీరోయిన్కి బ్రేక్ వస్తుంది. ఈ సినిమా నుంచి మాత్రం 3 హీరోయిన్లకు బ్రేక్ వస్తుంది. ఎందుకంటే 3 చాలా బాగా చేశారు. మంజుల అండ్ అనీషా అండ్ మానస. డెఫినెట్లీ మీరు 3 తెలుగు అమ్మాయిలకు ఫస్ట్ నుంచే శ్రీధర్ అనుకున్న 3 తెలుగు అమ్మాయిలని ఈ సినిమాకి చేద్దామని. ఈ సినిమా ద్వారా మీ 3కి మంచి బ్రేక్ వస్తుంది, మంచి ఫ్యూచర్ ఉంటుంది. ఆల్ ద బెస్ట్. అలాగే టీం అందరికీ నా శుభాకాంక్షలు. స్వర్ణక్క సాంగ్లు ఎరగదీసావు, నేను సినిమాని చూశాను, కొరియోగ్రాఫ్ అదిరిపోయింది. మీ ఇద్దరి కాంబినేషన్లో మళ్ళీ అవును వాళ్ళు తర్వాత మళ్ళీ చాలా బాగున్నాయి. అలాగే టీం అందరికీ నా శుభాకాంక్షలు. థ్యాంక్ యూ సో మచ్ సార్. థ్యాంక్ యూ సో మచ్ సార్. ఒక్క నిమిషం. థ్యాంక్ యూ సో మచ్ సార్. ఇప్పుడు ఈ పాటని పాడినటువంటి సాయి చరణ్ అవును సాహితీ చాగంటిని స్టేజ్ మీదకి రావాల్సిందిగా కోరుతున్నాము. అలాగే ఈ పాట లిరిసిస్ట్ శ్రీమణి గారిని కూడా స్టేజ్ మీదకి రావాల్సిందిగా కోరుకుంటున్నామండి. శ్రీమణి గారు ఇవాళ రేపు ఏ పాట రాసినా ప్లీజ్ కమ్ ఆన్ టు ద డయస్. శ్రీమణి గారు ఓకే. షీల్డ్స్ ప్లీజ్. వెల్కమ్ శ్రీమణి గారు. Congratulations, Sahiti Garu, for the 3rd award of the evening. And the sensational lyricist, Srimani Garu. Congratulations, sir. All right, thank you so much. Thank you so much, sir. Thank you so much, Sai Charan Garu. All right, so fashion designer, son of Ladies Tailor. ఫ్యాషన్ అంటే ఎలా ఉండాలి మా సెలబ్రిటీస్ అందరూ మాట్లాడుతున్నారు. సో ఇప్పుడు కొంచెం ఆడియన్స్ లోకి వెళ్ళిపోతే బాగుంటుంది అనుకుంటున్నా నేను. ఆడియన్స్ లోకి నువ్వు ఎందుకు వెళ్తావు? నీకంటే ఫ్యాషనబుల్ గా నేనే ఉన్నా ఇక్కడ. ఎప్పుడు అదే కోటు, అదే టీషర్ట్, అదే చినిగిపోయిన జీన్స్. నువ్వు ఆగి ఇక్కడ. మా అబ్బాయిలకి పైనుంచి ఒక షర్టు కింద ప్యాంట్ తగిలేసుకుంటే అయిపోయింది. కానీ మీరు ఓహో ఫ్యాషన్ గురించి అడగడానికి వెళ్తున్నావా? ఎస్, జాగ్రత్త. ఫ్యాషన్ గురించి అడగడానికి వెళ్తున్నాను. కానీ ముందుగా అయితే అందరిలో కంటే నాకు ఒక్కళ్ళ మీద కళ్ళు బాగా పడుతున్నాయి. ఎందుకంటే ఆవిడ ఇక్కడ ఉన్నారు. మణిశర్మ గారికి మరియు పెద్ద వంశీ గారికి బిగ్గెస్ట్ ఫ్యాన్ అని నేను ఒక్క మాటలో చెప్తే తక్కువ. సో ఆవిడ నోట్లోంచి పాట కూడా వినాలని కోరుకుంటున్నా. దట్ ఈస్ నథర్ దెన్ స్వప్న గారు. సో
స్వప్న గారు హలో అండి. హలో హలో హలో. యా వి టాక్ అబౌట్ ఫ్యాషన్ డిజైనర్ సన్ ఆఫ్ లేడీస్ టైలర్ అండ్ నాకు తెలుసు మీకు పాటలు అంటే ఎంత ఇష్టమో. బ్రేకింగ్ న్యూస్ ఏమైనా ఉంటే చెప్పండి. ఏమండి? బ్రేకింగ్ న్యూస్. Breaking news. విరిగిపోయే వార్తలు. సరే అవన్నీ పక్కన పెట్టేయండి మేడం. ఇప్పుడైతే మనం మణిశర్మ గారి మ్యూజిక్ గురించి, వంశీ గారి డైరెక్షన్ గురించి మాట్లాడుతున్నాం. సో మీ మాటల్లో ఈ సినిమా టీజర్ చూశారు, ఆడియో వింటున్నారు, విజువల్స్ చూస్తున్నారు. సో హౌ డు యు ఫీల్ అబౌట్? అసలు ఇందాక నుంచి వింటూ ఉంటే ఒక్కొక్క పాట ఈ పాట అసలు మర్చిపోలేని పాట అనిపిస్తుంది. 10 కాలాల పాటు ఉండిపోయే పాటలు. సార్ మణిశర్మ గారు హ్యాట్స్ ఆఫ్ టు యూ సార్. అంటే ఎలా పుట్టుకొచ్చాయి, ఎలా కంటిన్యూ అవుతున్నాయి అసలు చెప్పడం కష్టం. ఆఫ్ కోర్స్ వంశీ గారి పాటలు అంటే, వంశీ గారు ఖైదీ ఉందా ఇదిగో ఇందా ఖైదీ కన్నయ్య కాడు, క్యా బాత్ హై, వీడికి అన్నయ్య వాడు. థ్యాంక్ యూ సార్. అద్భుతంగా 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 మ్యూజికల్ ట్రీట్ ఇచ్చారు మాకు. సార్ మణిశర్మ గారు, మేము రేడియోలో వాయించి అవతల పడేస్తున్నాం ఈ పాటలు, ఇంకా కూడా వాయించి అవతల పడేస్తాం. అదే రీసెంట్గా వాయించి అవతల పడేసిన పాట మా కోసం ఏదైనా స్వప్న గారు, మణిశర్మ గారి పాట ఏదైనా? మణిశర్మ గారి పాటలు పిల్లగాలి అల్లరి ఒళ్ళంత గిల్లి నల్ల మబ్బు ఉరిమేన లలా లా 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 లా. క్యా బాత్ హై. ఈ మెలడీ ఎవరికైనా సాధ్యమా సార్? మిమ్మల్ని పాట పాడమంటే ట్యూన్ ఇచ్చారేంటండి? మణిశర్మ గారు సంగీతం, ఓకే సూపర్ కాబట్టి అండి. సంగీతం ఫాలో అయిపోయాం. సో స్వప్న మీరు గారు సాహిత్యం లిరిసిస్ట్ అడగండి, పాడతాను ఇప్పుడు. ఓకే అండి, సారీ నేనే అడిగాను. సో ఫ్యాషన్ లేడీస్ టైలర్ నుంచి ఫ్యాషన్ డిజైనర్ ఈ సినిమా వరకు ఫ్యాషన్ లో మార్పులు ఎలా వచ్చాయి మీరేమంటారు? ఇప్పుడు మనం వేసుకునేదే ఫ్యాషన్, అప్పుడు వాళ్ళు కుట్టిందే ఫ్యాషన్. ఓహో. సో ఇప్పుడు ఎవరు ఏది అంటే వేసుకుంటే వాట్ అదే యు fashion. సపోర్ట్, ఆ కాలం ఫ్యాషనా లేకపోతే ఈ ట్రెండీ ఫ్యాషన్? అది ఆ కాలంలో సపోర్ట్ చేస్తాను, ఇది ఈ కాలంలో సపోర్ట్ చేస్తాను. అంటే ఆ కాలం వారా మీరు? ఆ కాలం అంటే ఆ కాలం నుంచి మరి నాన్నగారి టైంలో, అప్పటి నుంచి నాన్నగారు, మరి ఆ కాలం నుంచి ఈ కాలం దాకా మరి అందరికీ తెలిసిన విషయమే. ఓకే. సో అది. థ్యాంక్ యూ సో మచ్ స్వప్న గారు. నన్ను బుక్ చేయకు రవి. లేదు నేను బుక్ చేసేస్తే మళ్ళీ బుక్ అయిపోతావు. వద్దండి, యూట్యూబ్ వాళ్ళు రెడీగా ఉన్నారు, ఏడో బుక్ చేస్తారని ఏడో వాడుకుందామని. ఆ ఛాన్స్ మాత్రం ఇవ్వను. ప్రేమ గారు థ్యాంక్ యూ. థ్యాంక్ యూ సో మచ్. ఇప్పుడు మనతో పాటు ప్రేమ గారు కూడా ఉన్నారు, మన డిజిటల్ పార్ట్నర్, ఐ డ్రీమ్ పర్సన్ అనమాట. సో మ్యామ్, నిజంగా ఒక మాటలో చెప్పాలంటే వంశీ గారి ఇంటర్వ్యూ పట్టడం అనేది అతి కష్టమైన పని. అది కూడా తన ఫేవరెట్ గోదావరి నడి ఒడ్డున వెళ్ళి మరి ఇంటర్వ్యూ చేశారు. సో ఒకసారి మన టీజర్స్ గురించి, సాంగ్స్ గురించి మీ మాటలు. ఏముంటుందండి, మైండ్ బ్లోయింగ్, ఎక్స్ట్రాడినరీ. ఇంతకంటే పదాలు కూడా ఉండవు. ఎందుకంటే అసలు వంశీ గారు మణిశర్మ గారి కాంబినేషన్ అంటేనే అసలు అది గూస్ బంప్స్. ఇప్పుడు ప్రతి పాట ఒక మైల్ స్టోన్, అద్భుతం, అత్యద్భుతం. నాకు స్వప్నలాగా పాటలు పాడటం రాదు, కానీ మణిశర్మ గారు మీ మ్యూజిక్ ఈజ్ అమేజింగ్ అండి. దిస్ నో అదర్ వర్డ్ బియాండ్ దట్. అండ్ వంశీ గారితో ట్రావెల్ అన్నది అసలు నా జన్మలో అది నాకు ఒక లైఫ్ టైం అచీవ్మెంట్. వంశీ గారి ఇంటర్వ్యూ పక్కన పెట్టండి, ముందు అసలు వంశీ గారితో 2 days, ఆయనతో మార్నింగ్ నుంచి ఈవినింగ్ వరకు ఐ స్పెండ్ 2 days విత్ వంశీ గారు. ఆయనతో మాట్లాడటం, ఆయన జీవిత విశేషాలు తెలుసుకోవడం, అది ఐ థింక్ నాకు తప్ప ఈ అదృష్టం ఇంకెవరికి దక్కదేమో అనిపిస్తుంది. ఐఎమ్ సో వెరీ వెరీ ఆనర్డ్. వంశీ గారు, థ్యాంక్స్ అ టన్ అండి, థ్యాంక్స్ అ టన్. అండ్ దిస్ ఫిలిం ఈజ్ అ బ్లాక్ బస్టర్ అంతే. వావ్. అండ్ ప్రేమ గారు, మీరు మాటలే కాదు, పాటలు కూడా చాలా ఒక్క లైన్ హమ్ చేయాలండి, ఒక్క లైన్ హమ్ చేయాలి, బికాజ్ వి హావ్ మణిశర్మ. ముందు పాటలు అన్ని గుర్తులేవు, లాస్ట్ లైన్ పాట గుర్తుంది కాబట్టి అది ఒక లైన్ పాడతాను. రెడీ, వెరీ గుడ్. మేఘాలే తేలినట్టుంది టడాన్ టాంగ్ టాంగ్ టడాన్ టాంగ్ టాంగ్. అంటే మ్యూజిక్ కూడా చేసుకున్నారే, సూపర్, వెరీ గుడ్. స్వప్న సార్ షణ్ముఖ ప్రియ పాట చాలా బాగుంది సార్, అదుర్స్ సూపర్ ఇருக்கு. థ్యాంక్ యూ సో మచ్. అండ్ నేహా, ఇంకా ఫ్యాషన్ గురించి ఇంకా ఫ్యాషన్ గురించి తెలుసుకోవాలంటే ఇక్కడైతే నాకు నిజంగా డిజైనర్ స్టోరే కనిపిస్తుంది. మన గెస్ట్లు కూడా అంత బాగా రెడీ అయ్యి వచ్చారు, ఒక్కొక్కరి దగ్గర ఒక్కొక్క వెరైటీ కనిపిస్తుంది. బట్ ఇక్కడ మాత్రం షీ హాస్ అ బ్యూటిఫుల్ స్మైల్. సో మీ ఒపీనియన్లో, మీ దృష్టిలో ఫ్యాషన్ అంటే ఏంటి? హలో. ఎవరికి ఏది బాగా సూట్ అవుతుందో అది వేసుకుంటే నా దృష్టిలో ఫ్యాషన్. సింగిల్ డైలాగ్లో చెప్పేశారు, షటప్ ఆన్సర్ ఇట్ ఈస్. ఎవరికి ఏది బాగుంటుందో అది వేసుకోండి, అదే ఫ్యాషన్ అనేసి. సో
ప్రతి ఒక్కరు కూడాను బిజీగా ఉన్నారు. ఎవరైనా నువ్వు ముందు తొందరగా ఇక్కడ నుంచి బయటకు వెళ్ళిపోతే మేము ఇంకో సాంగ్ ఏవి చూడాలనుకుంటున్నావు అన్న లుక్లు ఇస్తున్నారు నాకు. కథ కానీ అయినా వదలక, ఎందుకంటే యువి యాక్ట్ టైం పడుతుంది, మనం ఈ టైం ఫిల్అప్ చేయాలి, ఏం చేయలేం. సో ఇక్కడ ఒక సార్ కూర్చున్నారు. సార్ మీ దృష్టిలో ఫ్యాషన్ అంటే? సార్ ద మోస్ట్ ఫ్యాషనబుల్ హీరో ఇన్ ది ఇండస్ట్రీ సార్ అకార్డింగ్ టు యూ ఎవరు? మోస్ట్ ఫ్యాషనబుల్ హీరో సో ఫర్ మీ మహేష్ బాబు. సార్ నిల్చోండి సార్, ఒకసారి మీ ఫ్యాషన్ చూద్దాం ఒకసారి. ద ట్రెండీ ఫ్యాషన్ విచ్ వావ్ సార్, అమేజింగ్. కొంచెం లోపలికి లాగండి సార్, కొంచెం. అదే సూపర్ ఫ్యాషనబుల్ సార్ ఇప్పుడైతే. సో హూ ఇస్ ది మోస్ట్ ఫ్యాషనబుల్ హీరో సార్ అకార్డింగ్ టు యూ? ఫర్ మీ మహేష్ బాబు. సూపర్. అండ్ హీరోయిన్ మీ ఆవిడ పక్కన ఉంటే చెప్పకండి. సో ఐ డోంట్ నో, ఐ యామ్ నాట్ రియలీ క్లియర్ ఆన్ దిస్. వావ్, అక్కడ కంటి సైగలు వచ్చేసాయి ఆల్రెడీ. సేఫ్ బెట్. ఆల్రైట్, సో నేహా మన పొలంలోకి మొలకలు వచ్చాయి, వాళ్ళ వెనకాల రెడీగా ఉన్నారంట. రెడీ? సో ఇట్స్ టైమ్ ఫర్ సమ్ యువి యాక్ట్ బై ఆటా సందీప్. ప్లీజ్ స్విచ్ ఆఫ్ యువర్ ఫోన్ టార్చ్ లైట్స్, ఫ్లాష్ లైట్స్, కెమెరాస్ కూడా ప్లీజ్ ఆన్ చేయకండి, బికాజ్ యూ లూజ్ అవుట్ ది ఫన్. సాంగ్ ప్లే. 5, 4, 3, 2, 1. మేఘాలే తేలినాలోన రాగాలే గుండె గదిలోన ఆ గువ్వలకే బొమ్మవుతున్నా హరివిల్లులకి పిల్లవనా వెన్నెలనా ముళ్ళోవాన నీలోన నాలోన ఈ వింతే తొలి ప్రేమంటున్నా మేఘాలే తేలినాలోన రాగాలే గుండె గదిలోన ఇలా మాయ చేసి పోతావా దేవుడో దేవుడా పోయే ముందు దాని కడుపే చేసావా దేవుడో దేవుడా జల్సాలు చేసా అప్పులు చేసావా దేవుడో దేవుడా ఈ గాలులు అల్లగా మనపై వార్తలు మెల్లగా ఆ చందమామ గారు కూడా విన్నారట ఆ జాబిలి చెప్పగా మరి ఈ సూర్యుడు నవ్వగా వేసంగి పొంగు వెన్నెలల్లే కాసిందట పరుగుల్లి ఆపి కాలమే కబురుల్లి మనతో చెప్పిని ఈ కాంతాలన్నీ మన కాంతులకే పారిపోయి మేఘాలే తేలినాలోన రాగాలే గుండె గదిలోన ఆ గువ్వలకే బొమ్మవుతున్నా హరివిల్లులకే పిల్లవనా వెన్నెలనా ముళ్ళోవాన నీలోన నాలోన ఈ వింతే తొలి ప్రేమంటున్నా తరిగిడదాం ఏ జల్లులు జారిన తడుపే లేదే ఒంటికి చినుకమ్మ నీరు ఇంకిపోయే ఈ హాయికి ఏ వేసవి కాసిన అలుపే తెలియదు మనసుకి ఎండమ్మ గుండె వెన్నెలయ్యే ఈ తీపికి
బ్రిలియంట్, మైండ్ బ్లోయింగ్, అన్బిలీవబుల్. లైట్స్ ఆన్. లైట్స్ ఆన్ ప్లీజ్. Wow, that was simply awesome, man. That was some wonderful Choreographed performance. by Ata Sandeep and Yes. team. And సింపుల్ ఒక మాటలో చెప్పాలంటే రవి, జై మీడియా కనుక సెట్ వేసింది అని అంటే ఇంకా అది ఆ సెట్ అయిపోవాల్సిందే, ఆ సెట్ ఒక ట్రేడ్ మార్క్ అంటే ఉండిపోవాల్సిందే. జనరల్ గా లేటెస్ట్ టెక్నాలజీని వాడుకోవడంలో జే మీడియా ఫ్యాక్టరీ యూసేజ్ ఆఫ్ ఎల్ఈడీస్ అండ్ అలాగే ఆటా సందీప్ కొరియోగ్రఫీని ఇంకో వేరే లెవెల్కి తీసుకెళ్లి పరిచయం చేస్తున్నాడు మనకి యూవీ యాక్ట్. అండ్ ఒక్కసారి గట్టిగా చెప్పట్లండి, బికాస్ లాట్ ఆఫ్ హార్డ్ వర్క్ గోస్ ఇంటూ ఎగ్జిక్యూటింగ్ దిస్. ఆటా సందీప్ అండ్ టీమ్ అండ్ జై మీడియాకి, జే మీడియా ఫ్యాక్టరీ. ఆల్రైట్, సో నెక్స్ట్ నిజంగా అందరి గురించి మాట్లాడుకుంటున్నాం, బట్ నౌ ఇట్స్ టైమ్ వి టాక్ అబౌట్ ది కెప్టెన్ ఆఫ్ ది షిప్. అంటే పెద్ద వంశీ గారు ఎంతోమంది కొత్త డైరెక్టర్స్కి ఇన్స్పిరేషన్, చాలామంది డైరెక్టర్స్కి ఇన్స్పిరేషన్ తను. ఆయన సినిమాల్లో ఉన్న కామెడీ కానీ ఫ్యామిలీ ఎమోషన్స్ కానీ వావ్ అండ్ అద్భుతం. అండ్ ఈనాటి వరకు అందుకే ఆయన ది మోస్ట్ సక్సెస్ఫుల్ డైరెక్టర్స్ ఇన్ ది తెలుగు ఫిల్మ్ ఇండస్ట్రీగా నిల్చున్నారు. ఆయన మీద ఒక చిన్న ఏవి ప్లీజ్. వంశీ తెలుగు చిత్ర పరిశ్రమకు పరిచయం అవసరం లేని పేరు. ఈయన సినిమాలు, కథలు సహజంగా ఉంటూ గోదావరి తీరంలో ప్రకృతి అందాలను ఆవిష్కరిస్తుంటాయి. సహజ సంభాషణలతో, అద్భుతమైన సంగీతంతో, సరదా సన్నివేశాలతో తన చిత్రాలను అందంగా చిత్రీకరిస్తుంటారు. నేను పోస్ట్ గ్రాడ్యుయేట్ అండి. నేను ఫిజికల్లీ హ్యాండిక్యాప్డ్ అండ్ మెంటల్లీ రిటార్టెడ్. గ్లాడ్ టు మీట్ యు. నువ్వు మధ్యలో రాక అయితే ఏంటయ్యా? నేను సూపర్ సాఫ్ట్వేర్ నైట్ వాచ్మెన్ అండి. నేను ఫ్యాబ్రిక్ అండర్వేర్స్ లో సేల్స్ మ్యాన్. అయితే రెంట్ ఎక్కువ ఇచ్చుకోలేనండి. అయితే కష్టం. వీడికి 1000 రూపాయలన్నా కావాలి. గోదావరిని ఇంత అందంగా ఇంకెవ్వరూ చూపించలేరు. హీజ్ అథారిటీ అంటే అతిశయోక్తి కాదు. వీరి సినీ ప్రస్థానాన్ని మంచు పల్లకి చిత్రంతో ప్రారంభించి తర్వాత అన్వేషణ, సితార, లేడీస్ టైలర్, డిటెక్టివ్ నారద, మహర్షి, చెట్టు కింద ఫ్లీడర్, ఏప్రిల్ 1 విడుదల, అవును వాళ్ళిద్దరు ఇష్టపడ్డారు, గోపి గోపిక, గోదావరి వంటి ఎన్నో విజయవంతమైన చిత్రాలను మనకందించారు. ఇళయరాజుతో వంశీ అందించిన సంగీతం తెలుగు సంగీతాభిమానుల గుండెల్లో ఎప్పుడూ మ్రోగుతూనే ఉంటుంది. 32 సంవత్సరాల క్రితం వంశీ దర్శకత్వంలో ఘన విజయం సాధించి యువతరాన్ని ఉర్రూతలూగించిన లేడీస్ టైలర్ చిత్రానికి సీక్వెల్గా మణిశర్మ గారి సంగీత దర్శకత్వంలో సుమంత్ అశ్విన్, అనిష, మనాలి, మానస వంటి తారాగణంతో ఫ్యాషన్ డిజైనర్, సన్ ఆఫ్ లేడీస్ టైలర్ చిత్రాన్ని మధుర శ్రీధర్ రెడ్డి నిర్మాణంలో మనకందిస్తున్నారు వంశీ. ప్రపంచవ్యాప్తంగా వంశీ అభిమానులను, ఈ తరం హృదయాలను ఈ ఫ్యాషన్ డిజైనర్, సన్ ఆఫ్ లేడీస్ టైలర్ సినిమా అలరించి వంశీ ఈజ్ బ్యాక్ అని ఖచ్చితంగా నిరూపిస్తుంది. ఎకరాలతో కోలిస్తే పొలాలంటారు, గజాలతో కోలిస్తే స్థలాలంటారు. అదే కళ్ళతో కోలిస్తే ఈ ఫ్యాషన్ డిజైనర్ గోపాలం గాడంటారు. మన్మథ రేఖ. నీ మన్మధరేఖ పుణ్యం అంట. నువ్వు తలుచుకుంటే ఏ కనిపిల్లని వల్ల పడిపోవాల్సిందే. మీ బాబుని మించి లేడీస్ టైలర్ అయిపోయారా? అమ్మా కొట్టాడు. లేడీస్ టైలర్ కాదా, ఫ్యాషన్ డిజైనర్. ఫ్యాషన్ డిజైనర్ అని పిలువండరే. ఫ్యాంటాస్టిక్. నిజంగా లేడీస్ టైలర్ అని పిలవద్దంట, ఫ్యాషన్ డిజైనర్. ఫ్యాషన్ కాదు, ఫ్యాషన్ డిజైనర్. ప్యాషన్ ఉన్న ఫ్యాషన్ డిజైనర్ ని ఫ్యాషన్ డిజైనర్ అని పిలవాలి. ఇప్పుడు సూపర్ విషయంగా వంశీ గారు, ఆల్ ది వెరీ బెస్ట్ సార్. ఎస్, వంశీ గారు ఇస్ బ్యాక్ అనిపించాలి. ప్రాపర్టీస్ వచ్చేసాయి. సో వీ వర్ టాకింగ్ అబౌట్ ది మోస్ట్ ఫ్యాషనబుల్ స్టార్స్ ఇన్ ది ఇండస్ట్రీ. అండ్ అందులో ఇద్దరు కుర్రాలు మాత్రం ఖచ్చితంగా ఉంటారు, బికాజ్ వెరీ హ్యాండ్సమ్, పర్ఫార్మెన్స్ లో చిత్త కొట్టేస్తారు. సో వాళ్ళని స్టేజ్ మీద పిలిచే టైం వచ్చేసింది. లెట్ మీ కాల్ ఆన్ స్టేజ్ పెళ్లి చూపులతో నేషనల్ అవార్డ్ గెలుచుకున్న విజయ్ దేవరకొండ గారు along with సుమంత్ అశ్విన్, and along with them the 3 beautiful heroines. If you can step on stage. We have 3 of you on the stage. Anisha garu, Manali garu and Manasa garu, if she's here. 3 of you please come on to the dais. Sridhan garu welcoming Vijay garu with a bouquet. Congratulations and welcome Vijay.
విజయ్ గారు విజయ్ గారు. వెల్కమ్. ఎస్ హాయ్ హాయ్ సుమత్ అశ్విన్ గారు. ఆల్రైట్, సో మనాలి అండ్ అనిషా గారు ఇస్ ఆల్సో హియర్. సుమన్ ఆల్రైట్, సో బుకేస్ ఇక్కడ ఇచ్చేయండి. యా, సెలెక్ట్ యువర్ ప్రాపర్టీస్. ప్రాపర్టీస్ తోటి So అది తెలుసు మీ కదా? స్పీచ్ అయ్యే వరకు అలానే ఉండాలి భయ్యా. Yes. స్పీచ్ అయ్యే వరకు అలానే ఉండాలి. కమాన్ ప్లీజ్. అదొకటే కాదు, వేరే యూ కెన్ ఆల్సో ఎక్స్పెరిమెంట్. ఆల్రెడీ ముందు అనీషా మంచి తీసి పెట్టేసుకుంటుంది ఫస్ట్ ఆఫ్ ఆల్. ది కెప్టెన్ మార్గన్. Huh. ఇది దిస్ విల్ గో వెల్. పర్ఫెక్ట్. వి నీడ్ అ పిక్చర్ విత్ ఆల్ ది ప్రాపర్టీస్ ఆన్. సుమన్ వెరీ గుడ్. మనాలి గారు. ఓ ఫ్యాంటాస్టిక్. మనాలి గారు. ఓ యా, ది కౌబాయ్ క్యాట్, ది కౌ గర్ల్. ఆల్రైట్, సో ఇవి తీసేయచ్చండి. ఒక్క నిమిషం తీసేద్దాం. బోర్డ్ ఎస్, వీఆర్ గెటింగ్ ఫుటేజ్. రెడీ. సో పోజ్ ఇవ్వాలండి. 2 girls ఇన్ ది మిడిల్, 2 boys ఆన్ ది ఐదర్ సైడ్ ఆఫ్ ది గర్ల్స్. గర్ల్స్ ప్లీజ్ గర్ల్స్ మధ్యలో ఉండి, కొంచెం లిటిల్ సెంటరే. గర్ల్స్ అమ్మాయిలు సెంటర్గానే ఉంటుంది. దిస్ ఇస్ ద సెంటర్. ఆహా, ఇద్దరు హీరోలు మధ్యలో. విజయ్ గారు మన వాళ్ళే అండి అందరూ. ఫోజ్ ఇవ్వాలి. పోజ్ ఇవ్వాలండి. కెప్టెన్ మార్గన్ గారు పోజ్. సమ్ పోజ్. ఏ వెరీ గుడ్. సో కీప్ ది క్యాప్ ఆన్. విజయ్ గారు. ఇంకా కాలేదా? ఇన్వాల్వ్ ఏంటి కొట్టేస్తారు. ఎస్. సో విజయ్ గారు ప్లీజ్. విజయ్ గారు, ఇఫ్ యూ కెన్ డూ ది ఆనర్స్ ప్లీజ్ విత్ ది క్యాప్ ఆన్. విజయ్ గారు సార్, మీ కంఫర్ట్ సార్. సో 5th సాంగ్ లాంచ్ విజయ్ గారు. మీ చేతుల మీదుగా 5th సాంగ్. 5th song launch. పత్తాడు తెంపేసుకుని ఎలా వెతుకుపోయినమా దున్నపోతుని ఎత్తుక్కుంట కోనసీమ దాటాం, పట్టిసీమ దాటాం, పోలవరం దాటాం, దేవీపట్నం, సింగనపల్లి, రేవులన్నీ దాటేసి ఇంకా ఎక్కడికి వెళ్తున్నా? పాపి కొండల్లో లేత ఎండల్లో పాట పుట్టిందో తేటి గుండెల్లో, ఏటి పాయల్లో గూటి పడవల్లో ఈడు నవ్విందో 7 రంగుల్లో. నువ్వు టక్కరి దొంగవు కదా, గడసరి జోడి నువ్వు కదా, ఇక చెప్పుకు తీయని సదా. పిలిచెను నేడి ప్రతి పొదా. దూర దూర సొగసిది, దొరకక దొరికిన పులసిది. పాపి కొండల్లో లేత ఎండల్లో పాట పుట్టిందో తేటి గుండెల్లో, ఏటి పాయల్లో గూటి పడవల్లో ఈడు నవ్విందో 7 రంగుల్లో. హలో. ఆల్రైట్, one more beautiful song if I can request all of you together please. బ్యూటిఫుల్ సాంగ్. రవి, ఇంతకు ముందు అప్పట్లో ఇలాగా స్టాచ్యూస్ ఉండేవి, ఇలాంటి డిజైన్స్ ఉండేవి అని మనం మ్యూజియంలలో చూస్తుంటే తెలిసేది. కానీ ఫ్యూచర్లో నెక్స్ట్ జనరేషన్స్ వాళ్ళకి మాత్రం పాపికొండలు ఇలా ఉండేవి, గోదావరి అందాలు ఇలా ఉండేవి అని చెప్పాలంటే మాత్రం కేవలం మన వంశీ గారి సినిమాలు పాటలు చూపించాల్సిందే. చూడాల్సిందే. సో పాపికొండలు ఈ పాట రాసింది చైతన్య ప్రసాద్ గారు అండ్ సింగర్స్ శ్రీకృష్ణ అండ్ ద బ్యూటిఫుల్ గీతా మాధురి గారు. సో విజయ్ గారు, యువర్ బెస్ట్ విషెస్ టు ద టీమ్. అందరికీ నమస్కారం. హాయ్ వంశీ గారు, హాయ్ మనీష్ శర్మ గారు, హాయ్ బెకమ్ వేణుగోపాల్ గారు. నాకు వంశీ గారు మీ సినిమాలు నేను ముందు చూడలేదు. నా సినిమా వాచింగ్ జగడమే నుంచి స్టార్ట్ అయింది. సో బట్ ఐవ్ కాన్స్టెంట్లీ బీన్ హియరింగ్ ఫ్రమ్ కొలీగ్స్, ఫ్రమ్ ఫ్రెండ్స్ అ లాట్ అబౌట్ యూ. అందరు ఏం మాట్లాడతారంటే వంశీ గారు ఆర్ట్ from the time you were making films much ahead of its time. And చాలాసార్లు టాపిక్లు ఏమొస్తుందంటే, అరే మేమేదో బట్టలు వేసుకుంటే అరే వంశీ గారు లేడీస్ టైలర్లను. ఐ హర్డ్ దట్ సంథింగ్స్ లైక్ ఏదో సీన్లో రాజేంద్ర ప్రసాద్ ఏదో బట్టల్లో హోల్స్ పడితే దానికో పేరు పెట్టి అమ్మేస్తారు, అదో పెద్ద హిట్ అవుతుందని. అండ్ ఈరోజు మేము అవి వేసుకుంటున్నాం. నేనే వేసుకుంటా అలాంటి బట్టలు. అండ్ సో మెనీ సచ్ థింగ్స్. అండ్ ఫ్యాషన్ డిజైనర్, సన్ ఆఫ్ లేడీస్ టైలర్లో ఇంకేం అహెడ్ ఆఫ్ ఇట్స్ టైమ్ స్టఫ్ యూ హ్యావ్ డన్ అని ఐఎమ్ రియలీ క్యూరియస్ టు వాచ్.
big reason for coming today is the cameraman of this film, Nagesh Bannel. Kalvaledu kanpiyaledu aina, but he was the cinematographer for Pelli Chupulu, one very important film for me, and Madhura Sridhar garu. అందరికీ నేను కూడా చాలాసార్లు చాలా ఒకేషన్లో థ్యాంక్స్ చెప్పలేదు మధురా శ్రీధర్ సార్కి, బట్ మోస్ట్ పీపుల్ డోంట్ నో హీ వాజ్ ద ఫస్ట్ గై టు గివ్ అస్ అ చెక్ వెన్ వీ డింట్ నో ఈ సినిమా రిలీజ్ అవుతుందో లేదో అని తెలియనప్పుడు మధురా శ్రీధర్ గారు మా సినిమా చూసి ఫస్ట్ ఐ వాంట్ టు బై ద ఆడియో అని మధుర ఆడియో కింద చెక్ ఇచ్చారు మాకు. అండ్ that gave my producer such a big boost, seeing that even if it's a small amount, that we did something good, people want to buy it. And he was the reason the film went to Suresh Babu garu and it got released. And he never came on stage, never took any credit for it, but behind the scenes we know what all he did for the film. Sridhar sir, when no one saw it, you spotted the film, and because of it today naku career, I have cinema to do. I hope this is one more of your good spot, and I hope this turns out to be as big a hit. I wish Sumant Ashwin, I've met him during Ma Pelli Chupulu post release appudu okkasari you came to help us out, so I wish you. MS Raju garu, he personally called me once after the film and gave me best wishes, and the lovely ladies of the film. I wish you all the best, and hope it does really well. The film's releasing June 2nd. Go watch it. If you're Vamshi Garu's fans, Mani Sharma Garu's fans, Sumant Ashwin fans, if you want to see these lovely ladies, watch it, enjoy the film. Thank you. And we as fans are waiting for Arjun Reddy, so please come out soon andi. And yeah. ఇప్పుడు ఈ పాట మనం ఏవి చూసినటువంటి పాట కనులేమిటో దానికి లిరిక్స్ అందించింది శ్రీమణి గారు అయితే పాట పాడింది మాత్రం అనురాగ్ కలికర్ని అండ్ అమృత వర్షిని. సో కెన్ వి బోత్ హ్యావ్ ఆన్ ద డయాస్ ప్లీజ్? అనురాగ్ కుల్కర్ని అండ్ అమృత వర్షిని గారు విజయ్ గారి చేతుల మీదుగా మొమెంటోస్ అందుకుంటారు ఫర్ సింగింగ్ కనులేమిటో సాంగ్. హార్టీ వెల్కమ్ టు ది సూపర్ డూపర్ ఫేవరెట్ డైరెక్టర్ వినాయక్ గారు. వెల్కమ్ సార్. Congratulations, Anurag Kulkarni and Amruta Varshini. A long way to go. God bless you. And next, let's have Anisha Ambrose talk now. I didn't come prepared to talk, but I think it's a blessing in my life to be working with Vamsi Garu and Sridhar Garu and the wonderful team that I've been working with. And I'm looking forward to this movie releasing. We put in a lot of hard work and we had a lot of fun shooting the film, and I hope you have a lot of fun watching it. Thank you so much everyone for gracing this occasion. Thank you so much, and I wish Manali Rathod to speak few words. అందరికీ నమస్కారం. యాక్చువల్లీ నేను షివర్ అవుతున్నాను వంశీ సార్ ముందు మాట్లాడాలంటే. ఆయన నన్ను సెలెక్ట్ చేయడమే ఒక అదృష్టంగా భావిస్తున్నాను. నాకు ఈ మూవీ తర్వాత నెక్స్ట్ మూవీ చేస్తానో లేదో నాకు తెలీదు, బట్ ఇఫ్ ఎనీవన్ ఆస్క్ మీ నువ్వు ఏం చేస్తున్నావు అంటే నేను వంశీ గారి మూవీ చేశాను అని గొప్పగా చెప్పుకునే మూవీ నేను చేస్తున్నాను. ఐఎమ్ వెరీ వెరీ హ్యాపీ. నాకు దీని తర్వాత నాకు ఛాన్స్ రాకపోయినా పర్వాలేదు, బట్ ఐఎమ్ వెరీ హ్యాపీ దట్ ఐఎమ్ లైక్ నేను ఈ మూవీలో చేసినందుకు చాలా చాలా హ్యాపీగా ఉంది. అండ్ మణి శర్మ గారు చాలా చాలా మంచి మ్యూజిక్ ఇచ్చారు. శ్రీధర్ సార్ థ్యాంక్ యూ సో మచ్ నన్ను సెలెక్ట్ చేసినందుకు. థ్యాంక్ యూ సార్. థ్యాంక్ యూ సో మచ్. సుమంత్ అశ్విన్ ప్లీజ్ కెన్ వీ హ్యావ్ ఫ్యూ వర్డ్స్? అందరికీ నమస్కారం అండి. ఈ సినిమా యాక్చువల్గా నేను ఒక యాక్టర్గా లేకపోతే ఒక హీరోగా పనిచేయలేదండి. వంశీ గారు ఫ్యాన్గా పనిచేశాను సినిమాకి. నేను ఒక ఫస్ట్ షెడ్యూల్ ముందు లేడీస్ టైలర్ ఏప్రిల్ 1 విడుదల చూశానండి, ఆయన ఫ్యాన్ అయిపోయాను. దాని తర్వాత సెకండ్ షెడ్యూల్ స్టార్ట్ అవ్వక ముందు సితారా అన్వేషణ సినిమాలు చూశానండి బ్యాక్ టు బ్యాక్. ఐ స్టార్టెడ్ వర్షిప్పింగ్ హిమ్, అంటే చాలా ఫ్యాన్షిప్ వచ్చింది ఆయన మీద. అండ్ మణి శర్మ గారండి, ఆయన పాటలు అంటే చిన్నప్పుడు స్కూల్లో ఉన్నప్పుడు ఏదైనా కొత్త మ్యూజిక్ సిస్టమ్ కొంటే టెస్టింగ్కి ఆయన పాటలు యూజ్ చేసేవాడిని నేను, ఎందుకంటే ఆయన మిక్సింగ్ క్వాలిటీ అంత బాగుంటుంది.
అండ్ నాకు బాగా ఇష్టమైన సినిమా ఆయన కంపోజ్ చేసిన మ్యూజిక్ ఖుషీ సినిమా అండి. నాకు ఇంకా గుర్తు. ఐ థింక్ నేను ఒక 1000 టైమ్స్ వినుంటాను ఆ సాంగ్స్ నేను. అటువంటిది ఆయనతో కొలాబరేట్ అవ్వడం ఇట్స్ అ ఫెంటాస్టిక్ ఫీలింగ్ ఫర్ మీ. ఇట్స్ అన్ ఆనర్. అండ్ మధుర శ్రీధర్ గారు ప్రొడక్షన్ అంతా చాలా బాగా చూసుకున్నారండి. బట్ ఐఎమ్ రియలీ ఇంప్రెస్డ్. ఆడియో ఫంక్షన్ కూడా మీరు చాలా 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 బాగా చేశారు. ఇట్స్ రియలీ అ బిగ్ ఆడియో ఫంక్షన్ ఫర్ మీ. థ్యాంక్ యూ వెరీ మచ్ అండి. అండ్ అలాగే ఈ ఫిల్మ్కి పర్టికులర్గా ఆర్ట్ డిపార్ట్మెంట్ అండ్ కెమెరా డిపార్ట్మెంట్ చాలా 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 హార్డ్ వర్క్ చేశారండి. అండ్ ఆల్ డిపార్ట్మెంట్స్, అన్ని డిపార్ట్మెంట్స్కి నేను థ్యాంక్స్ చెప్పుకుంటున్నాను. అండ్ మై కో స్టార్స్, కాస్ట్ అందరికీ నేను థ్యాంక్స్ చెప్పుకుంటున్నాను. వంశీ గారి దగ్గర నేను చాలా నేర్చుకున్నాను. కానీ 2 విషయాలు బాగా ఇంపార్టెంట్ విషయాలు చెప్తానండి. ఫస్ట్ థింగ్ ఏంటంటే ఫిల్మ్ మేకింగ్ టెక్నిక్స్ ఒక నెరేటివ్కి ఎలా బాగా వాడుకోవచ్చో అది కొంచెం తెలుసుకున్నానండి. సెకండ్ ఏంటంటే వేడివేడి పెసరట్లు ఎలా తినాలో నేర్చుకున్నాను. థ్యాంక్ యూ. థ్యాంక్ యూ సో మచ్ సుమంత్ అశ్విన్. థ్యాంక్ యూ సో మచ్ మనాలి గారు. థ్యాంక్ యూ సో మచ్ అనీషా. అండ్ థ్యాంక్ యూ సో మచ్ విజయ్ గారు ఫర్ కమింగ్ ఓవర్ అండ్ గ్రేసింగ్ ది ఒకేషన్. థ్యాంక్ యూ సో మచ్. విషింగ్ యూ ఆల్ ది వెరీ బెస్ట్. అండ్ ఎస్, ఈ రోజు మన కార్యక్రమాన్ని స్పాన్సర్ చేస్తున్నటువంటి వారు కళా మందిర్ అండ్ బ్రాండింగ్ పార్టర్స్, మైక్రోమాక్స్, ఎఫ్ సలూన్, జిఎస్ మీడియా, వీరం సాఫ్ట్ అండ్ gotelugu.com. సో అండ్ నెక్స్ట్ ఈ ఆడియో ఫంక్షన్ని, ఈ ప్రీ రిలీజ్ ఈవెంట్ని లైవ్ చూస్తున్నారు మా మ్యూజిక్, TV9, NTV అండ్ వనిత ఛానల్. అండ్ దిస్ ఈవెంట్ ఇస్ ఆర్గనైజ్డ్ బై J Media Factory and the music is out on Madhura Audio. యూట్యూబ్ ఛానల్లో కూడా లైవ్ చూడొచ్చు. దట్ ఈస్ ఆన్ మధుర యూట్యూబ్ ఆడియో అండ్ డిజిటల్ పార్ట్నర్స్ బై iDream. రైట్. సో నెక్స్ట్ మూవింగ్ హెడ్, ఆట సందీప్ ఇంకో అద్భుతమైన పర్ఫార్మెన్స్ తో రెడీగా ఉన్నాడు. సో గట్టిగా చెప్పలతో లెట్స్ వెల్కమ్ ఆట సందీప్ along with this team. పలుకుతాడు తెంపేసుకుని గెలా వెతుకుపోయినమా దున్నపోతుని ఎత్తుక్కుంటా కోనసీమ దాటాం, పట్టిసీమ దాటాం, పోలవరం దాటాం, దేవీపట్నం, సింగనపల్లి, రేవులన్నీ దాటేసి ఇంకా ఎక్కడికి వెళ్తున్నా? పాపి కొండల్లో లేత ఎండల్లో పాట పుట్టిందో తేటి గుండెల్లో, ఏటి పాయల్లో గూటి పడవల్లో ఈడు నవ్విందో 7 రంగుల్లో. నువ్వు టక్కరి దొంగవు కదా, గడసరి జోడి నువ్వు కదా, ఇక చెప్పుకు తీయని సదా, పిలిచెను నేడి ప్రతి పొదా, దూర దూర సొగసిది, దొరకక దొరికిన పులసిది. పాపి కొండల్లో లేత ఎండల్లో పాట పుట్టిందో తేటి గుండెల్లో, ఏటి పాయల్లో గూటి పడవల్లో ఈడు నవ్విందో 7 రంగుల్లో. నీ వెనకే నీడలా ఉన్నావయ్యా కొన్నాళ్ళుగా, నీ అడుగు జాడలా, వచ్చావయ్యా కంగారు పడగా, నువ్వు నవ్వితే హాయిగా నేను, నవ్వావయ్యా నవాబులా, నువ్వు నవ్వని వేళల నేను, చూసానయ్యా దిగాలు పడగా. Wow. Thank you so much. That was very innovative. That was very nice performance. That is by Aata Sandeep and team. ఎస్, ఆట సందీప్ వెనకాలండి ఆ ఇద్దరు అద్భుతమైన డాన్సర్స్ తో చేపించాడు. సో గట్టిగా ఇంకోసారి చెప్పండి మా ఆట సందీప్ కి ఫర్ గివింగ్ వండర్ఫుల్ డాన్సింగ్ పర్ఫార్మెన్స్. ఆల్రైట్. సో ఇప్పుడు
మన మధుర శ్రీధర్ గారి వెల్ విషెస్ కూడా ఇక్కడ ఉన్నారు. సో వాళ్ళని కూడా ఒకసారి వేదిక మీద పిలిచేసేస్తే మనం ప్రోగ్రామ్ని కంటిన్యూ చేద్దాం. సో వీ వుడ్ లైక్ టు రిక్వెస్ట్ రఘు కుంచ గారు, రాజా రవీంద్ర గారు మరియు యుఎస్లో ఒక ప్రముఖ సాఫ్ట్వేర్ కంపెనీ ఎండి సతీష్ పున్నం గారిని వేదిక మీదకి రావాల్సిందిగా కోరుతున్నామండి. అండ్ మధుర శ్రీధర్ గారిని ప్లీజ్ బొకే ప్రజెంట్ చేయాల్సిందిగా కోరుకుంటున్నాం. వెల్కమ్ రఘు గారు, వెల్కమ్ రాజా రవీంద్ర గారు. సతీష్ పున్నం గారు, రఘు కొంచెం కానీ మాట్లాడవలసిందిగా కోరుతున్నామండి. అందరికీ నమస్కారం అండి. ముందుగా ఈవేళ చెప్పాల్సింది ఏంటంటే ఫ్యాషన్ డిజైనర్ ఆల్బమ్ గురించి. ఇది ఒక హానెస్ట్గా చెప్పాలంటే పాపికొండల మధ్య ప్రవహిస్తున్నటువంటి ఒక నిండు గోదావరిలో ఉంది. ఈ మధ్యకాలంలో ప్రతి ఆల్బంలో 1, 6 లేదా 2 పాటలు బ్లాక్ బస్టర్స్ అవుతున్నాయి, మిగతా పాటలు కనుమరుగైపోతూ ఉంటాయి. ఇలాంటి ఈ సిచ్యువేషన్లో వచ్చినటువంటి ఫ్యాషన్ డిజైనర్ ఆల్బమ్ అయితే ఇందులో ప్రతి ఒక్క పాట పాడుకునే పాటల చక్కగా సాహిత్యం చెవులారా అందంగా అందరికీ వినిపించేటట్టుగా ఈ ఆల్బమ్ని రూపొందించినటువంటి సృష్టికర్త శ్రీ మణిశర్మ గారిని నేను మనస్ఫూర్తిగా అభినందిస్తున్నాను సార్. అలాగే ముఖ్యంగా పాటల విషయంలో తనకి ఏం కావాలో ఫస్ట్ ఫిల్మ్ నుంచి కూడా ఇప్పటివరకు కూడా ఏ రోజు తన అభిరుచిని పక్కన పెట్టకుండా ఒక నిండుదనాన్ని ఆపాదించే గొప్ప దర్శకులు శ్రీ వంశీ గారు. సార్ నమస్కారం సార్. వంశీ గారు గురించి చెప్పాలంటే చెప్పడానికి చాలా ఉంటుంది. ఆయన గురించి ఒక గోదావరి గురించి మాట్లాడినంత వంశీ గారి గురించి మాట్లాడచ్చు. అలాగే మా మిత్రుడు మధుర శ్రీధర్ రెడ్డి ఈ సినిమా ద్వారా పెద్ద హిట్ కొట్టాలి. ఇప్పటివరకు తను చేసిన సినిమాలన్నింటిలో ఇది చాలా ఒక పెద్ద స్థాయి చిత్రంగా కనిపిస్తుంది. ఈ స్థాయి అతను ఇంకా మరింత పెద్ద స్థాయికి తీసుకెళ్లాలని మనస్ఫూర్తిగా కోరుకుంటూ, అలాగే హీరో సుమంత్ సినిమాలో చాలా షార్ప్గా కత్తిలా కనిపిస్తున్నారు. సో అండ్ బ్యూటిఫుల్ హీరోయిన్స్ ఇక్కడ ఉన్నారు, అనీషా అండ్ మనీ రాథోడ్. మీ అందరికీ కూడా మంచి భవిష్యత్తు ఉండాలని మనస్ఫూర్తి కోరుకుంటున్నాను. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సో మచ్. సారీ, లిరిసిస్ట్ చైతన్య ప్రసాద్, శ్రీమణి అండ్ వల్లి గారు, విష్ ఆల్ ద వెరీ బెస్ట్ అండి. డాన్స్ మాస్టర్ స్వర్ణక్క. థ్యాంక్ యూ సో మచ్ సార్. రాజా రవీంద్ర గారు. అందరికీ నమస్కారం. నేను మణిశర్మ గారు, వంశీ గారి గురించి మాట్లాడేంత పెద్దోడిని కాదు. అలాగే నాకు సుమన్ అశ్విన్ చిన్నప్పటి నుంచి తెలుసు, మా రాజుగారు అబ్బాయి. తనతో నేను యాక్ట్ చేశాను కూడా సినిమా ఇంతకుముందు. తను యాక్టింగ్ అంటే ఉన్న ప్యాషను, తను చాలా కష్టపడతాడు. ఈ సినిమా విజువల్స్ అవి చూస్తే తన కెరీర్లోనే బెస్ట్ ఫిల్మ్ అవుతుందని, తను ముందు ముందు చాలా పెద్ద హీరో అవుతాడని అనుకుంటున్నా. ముఖ్యంగా వంశీ గారి గురించి చెప్పాలి. ఆయన నాకు కనక మహాలక్ష్మి రికార్డింగ్ డ్యాన్స్ అప్పటి నుంచి పరిచయం. మహర్షి షూటింగ్ అప్పుడు ఒక ఇన్సిడెంట్ చెప్తా. మహర్షి షూటింగ్ అప్పుడు సాంగ్ రెడీ అవ్వకపోతే డ్యాన్సర్లందరినీ పిలిచి ఆయన సాంగ్ తీసేశారు. అంటే కాళ్ళు చేతులు మొహం కనిపించకుండా జూనియర్ ఆర్టిస్టులు తీసి తర్వాత సింగ్ చేశారు ఆ సాంగ్. అలాగే ఇప్పుడే చెప్తున్నారు, ఇంతకుముందు వచ్చిన లాస్ట్ సాంగ్కి షూటింగ్లో కెమెరా ప్యాకప్ అని చెప్పారంట. అందరూ షాక్ తిన్నారు. స్టిల్ కెమెరాతో సాంగ్ తీశారంట. యు ఆర్ ద గ్రేట్ టెక్నీషియన్ సార్, విష్ యూ ఆల్ ద బెస్ట్. ఇంకా మధుర శ్రీధర్ గారి గురించి మాట్లాడాలంటే ఆయనకి సినిమా అంటే ప్యాషన్. పడుకున్నా తిన్నా ఏం చేసినా సినిమా గురించి ఆలోచిస్తారు. ఆయన ఐఐటి స్టూడెంట్ అయి ఉండి ఇవాళ ఇండస్ట్రీకి వచ్చి ఆయన ప్రొడ్యూసర్గా బోల్డ్ సినిమాలు తీశారు, డైరెక్షన్ చేశారు, అలాగే ఆడియో కంపెనీ పెట్టారు. విష్ యూ ఆల్ ద బెస్ట్ సార్. ఈ సినిమాతో మీరు ఇంకా ముందు ముందు ఎంతోమంది కొత్త కొత్త టెక్నీషియన్ ఇండస్ట్రీకి పరిచయం చేస్తారని ఆశిస్తూ మొత్తం హోల్ టీమ్కి, హీరోయిన్స్కి, టెక్నీషియన్స్ అందరికీ ఆల్ ది బెస్ట్. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ సో మచ్ సార్. సార్ సతీష్ పున్నం గారు ప్లీజ్. నమస్తే అండి. అదే నేను ఇంట్రడ్యూస్ చేసుకోవాలి. ఎనీవే సతీష్ రెడ్డి పున్నం. నేను యాక్చువల్లీ శ్రీధర్ గారిని July 4th రోజు కలిశాను. మా ఇద్దరు కంబైండ్ కామన్ ఫ్రెండ్ కానీ శ్రీనివాస్ రెడ్డి పరిచయం చేశారు. ఐ థింక్ అప్పుడే పెళ్లి చూపులు
సినిమా శ్రీధర్ చూశారు. సో ఐ గాట్ ఇన్వాల్వ్డ్ విత్ బిహైండ్ ద సీన్ ఎనీవేస్. శ్రీధర్ గారు ఇన్వాల్వ్ అనేది తెలియదు ఎవరికి. సో ఇట్స్ స్టోరీ అంతా పెళ్లి చూపుల గురించి ఇదంతా. నేను అటెండ్ అయిన లాస్ట్ పెళ్లి చూపులు ప్రశాంత్, మా బావమరిది, చిన్న బావమరిది. పెద్ద బావమరిది శ్రీకాంత్. పెళ్లి సందడిలో శ్రీకాంత్ యాక్ట్ చేశాడు యాక్చువల్లీ. దీని టెక్నీషియన్స్ అంతా అదే స్టోరీ అలాగే ఉంటుంది. నాది మా వైఫ్ పేరు సుమ. సో ఈ సినిమాలో సుమంత్, అశ్విన్ ఈజ్ ద హీరో. ఫస్ట్ పెళ్లి చూపులు నాది ఫస్ట్ పెళ్లి చూపులు హన్మకొండ వరంగల్లో జరిగింది. ఆ అమ్మాయి పేరు కీరవాణి గారి సిస్టర్, ఆమె పేరు శ్రీలేఖ. సో కీరవాణి గారి వైఫ్ శ్రీవల్లి. మొత్తం బాహుబలి మూవీ తను యాక్చువల్లీ షీఈ్ అ క్యాప్టెన్ ఇన్ బిహైండ్ ద సీన్. సో దట్స్ మళ్ళీ పెళ్లి చూపులు ప్రొడ్యూసర్స్ కూడా రాజ్ కందుకూరి, యశ్ రంగినేని. అందులో ఒక పాట ఉంటుంది పంతులమ్మ సినిమాలో, మానస వీణ మధుగీతం మనసంసారం సంగీతం సాగరమదనం అమృత మధురం, అలా సాగుతుంది అది. సో ఫస్ట్ పెళ్లి చూపులు వరంగల్లో అయింది. సెకండ్ పెళ్లి చూపులు హైదరాబాద్లో బ్లూ ఫాక్స్ హోటల్లో నేను మా కజిన్ రాజుతో వెళ్ళాను. వంశీ వాళ్ళ కజిన్ని తీసుకొచ్చారు. సో నాది బిహైండ్ ద సీన్స్ అంతా నా లైఫ్కి రిలేటెడ్ జరుగుతుంది. ఐ డోంట్ నో వై, హౌ ఇట్స్ హ్యాపెనింగ్, బట్ దట్స్ వాట్స్ హ్యాపెనింగ్. పెద్ద వంశీ గారు అప్పుడు మళ్ళీ మా సినిమా రిలీజ్ అయినప్పుడు గులాబీ వచ్చింది, రెండో వంశీ గారు. ఇక్కడంతా ఆట సందీప్ ఒక అతను డ్యాన్స్ చేస్తుండే కదా, మధుమాయ కాల్ చేశాడు నాకు రాక్ఫర్డ్ నుంచి. రాక్ఫర్డ్ వాజ్ ద మూవీ డైరెక్టెడ్ బై నగేష్ కుకునూర్, 96 or 97లో వచ్చింది. సో నగేష్ బానాలా ఈజ్ ద కెమెరామెన్ ఫర్ దిస్ వన్ అండ్ పెళ్లి చూపులు. Yeah, that's okay. I came here for some reason. Very cute comparison, sir. No, Nice. Actually, I got involved with Pelli Chupulu. నాకు ఇండస్ట్రీతోని రిలేషన్ పెళ్లి చూపుతో స్టార్ట్. Absolutely. Yep. అండ్ 1 కోటి రూపాయల సినిమా అది. అందులో Yeah. నా పెళ్ళప్పుడు 5 లక్షలు ఇచ్చారు మా మామయ్య. ప్రశాంత్ పెళ్ళప్పుడు 5 లక్షలు తీసుకున్నారు. Wow. ఆ 95 lakhs నేను ఇన్వెస్ట్ చేశాను పెళ్లి చూపులకి. అలా వచ్చింది అనమాట. 1 కోటి రూపాయల సినిమా అంత స్టోరీ. స్ట్రీట్ నెంబర్ 8 హబ్సిగూడ పోవాలి. ఎవ్రీ సీన్లో రిలేషన్ ఉంది. సో ఐ గెస్ ఇట్స్ జస్ట్ మిరాకిల్ ఆఫ్ గాడ్, కోఇన్సిడెన్స్. సంబడి ఈస్ డూయింగ్ ఇట్ థ్రెడ్. ఎందుకంటే ఇంకా చాలా చెప్తాను నేను. మై ఆటోగ్రాఫ్ స్వీట్ మెమరీస్ వాజ్ మేడ్ బై గోపాల్ రెడ్డి. గోపాల్ ఇప్పుడు ఈ సినిమాలో హీరో. సుజాత కొడుకు గోపాల్, మా పిన్ని సుజాత, మా అన్న గోపాల్. ఆయన పేరు కూడా. వంశీ గారి స్టోరీస్ ఎక్కడి నుంచో ఇలా లింక్ నడుస్తుంది. మహర్షి ఓకే, I shouldn't talk. I'm an outsider for this industry, so I don't know where should I talk, you know. మీరు ఇండస్ట్రీకి అవుట్ సైడర్ కాదు సార్. మీ పేర్లన్నీ కూడా ఫ్యామిలీలో ఇంక్లూడ్ ఉన్నాయి. సో మీరు కంప్లీట్ గా ఫ్యామిలీ మెంబర్ అయిపోయారు. Whatever I'm telling right now is, I mean, this is just 2-3 minutes, right? Absolutely. Anyway, I'm leaving right now. But this is the only moment I get to say that I invested for Pelli Choopulu, and it's the biggest hit of the small budget hit of the last year. The 3 movies which got national awards, Raju, Dil Raju's Shatamanam Bhavati, which was directed by Satish Vegesna, and Pelli Choopulu and Janta Garage. And Mohan Lal was in 3 movies. I don't know, you don't have to rush me out here. What are we going to do after this? I think this is the last song. I went for the shooting of ఈ సినిమా షూటింగ్కి పాపికొండలకి వెళ్ళాను. మా మధుమావయ్య వైఫ్ పేరు స్వర్ణ గారు కొరియోగ్రాఫర్. మధుగీతం ఇది, మధుర ఆడియో. దిస్ వాస్ ఫార్మ్డ్ ఇన్ 2006. I'll go. I'm leaving anyway. I don't know where would I get an opportunity to talk, you know. I need not come here actually. There is no need for me to come if I don't tell this story. యాక్చువల్లీ సుమంత్ అశ్విన్, ఇక్కడ భరణి గారు వచ్చారు. సుమంత్ అశ్విన్ అంటే అశ్విని, భరణి, రోహిణి 27 నక్షత్రాలు. భరణి గారు తమ్మారెడ్డి వచ్చాడు. అన్న తమ్ములు. అన్న ఎందుకంటే వికీ డోనర్ వాజ్ సుమంత్ అశ్విన్. ఐఎమ్ లీవింగ్ ఎనీవే, బట్ 2 minutes ప్లీజ్. సుమంత్ అశ్విని భరణి. బట్ హూ ఈజ్ యాక్చువల్లీ యాక్టింగ్? సందీప్ ఈజ్ యాక్టింగ్ ఇన్ నక్షత్రం. సందీప్ ఎవరు సార్? ఇట్స్ మధుమావయ్య కొడుకు సందీప్. Okay, I'm leaving. Okay, I'm leaving. మధు ఒక స్టిల్, ఒక ఫోటో, ఒక ముగ్గురు కలిసి ఒక స్టిల్. ఒక క్యూట్ స్టిల్.
Yeah, thank you so much. Thank you so much for gracing the occasion, sir. Happy to have Thank you you so much. Very happy to have you. All right, so moving ahead. Okay, ఏం చెప్పాలనుకున్నా మర్చిపోయాను. నేను కూడా సేమ్ ప్రాబ్లంలో ఉన్నాను. Yeah, we have to talk about సుమంత్ అశ్విన్ yes. అంటే ప్రతి సినిమా ద్వారా ఒక కొత్తదనం అండ్ ప్రతి సినిమా ద్వారా పర్ఫార్మెన్స్ ఆ గ్రాఫ్ పెంచుకుంటూ ఫ్యాన్ ఫాలోయింగ్ పెంచుకుంటూ ఎస్ హీఈస్ అ ఫెంటాస్టిక్ పర్ఫార్మర్ అని అనిపించుకుంటున్నారు మా సుమంత్ అశ్విన్ గారు. అండ్ ఈ సినిమాలో ఆఫ్ కోర్స్ పెద్ద వంశీ గారు లైట్స్ కెమెరా యాక్షన్ చెప్పాలని చాలా మంది హీరోస్ వెయిటింగ్, కానీ ఆ అదృష్టం సుమంత్ అశ్విన్ గారికి దక్కిందంటే దిస్ అ లాట్ ఆఫ్ హార్డ్ వర్క్ విచ్ వెంట్ త్రూ ఇట్. సో ఈ మూవీకి రిలీజ్కి ముందు ఆ అదృష్టం ఎవరికి దక్కుద్దా అనేది ఫుల్ అండ్ వెయిటింగ్లో ఉన్న తర్వాత ఫైనల్గా అదృష్టం దక్కించినటువంటి యాక్టర్ దట్ ఈస్ నన్ అదర్ దాన్ సుమంత్ అశ్విన్. సో ఇప్పుడు తనకి సంబంధించి ఒక ఏవి వచ్చేస్తుంది. సో ప్లీజ్ హీరో ఏవి ప్లీజ్. సుమంత్ అశ్విన్ ప్రముఖ తెలుగు సినీ నిర్మాత, రచయిత మరియు దర్శకుడైనటువంటి ఎంఎస్ రాజు గారి తనయుడిగా తూనీగా చిత్రంతో కథానాయకుడిగా చిత్ర పరిశ్రమకు పరిచయమయ్యారు. తన రెండవ చిత్రమైనటువంటి అంతకుముందు ఆ తరువాత చిత్రంతో తన నటనకు గాను పలువురి ప్రముఖుల ప్రశంసలందుకున్నారు. లవర్స్, కేరింత వంటి విజయవంతమైన చిత్రాలలో నటించి మంచి నటుడిగా ప్రేక్షకుల మన్ననలను సొంతం చేసుకున్నారు. హలో, ఎక్కడున్నావు సిద్ధు? అదే గుళ్ళు. నిజంగా గుడిలోనే ఉన్నావు సిద్ధు? కావాలంటే గంట కొడతాను, విను. పక్కనే భక్తి పాటలు కూడా వినిపిస్తున్నాయి, విను. నమో వెంకటేశ నమో తిరుమలేశ. ఈ క్రమంలో 1985లో రాజేంద్ర ప్రసాద్ కథానాయకుడిగా వంశీ దర్శకత్వంలో ఘన విజయం సాధించినటువంటి లేడీస్ టైలర్ చిత్రానికి సీక్వెల్ గా ఫ్యాషన్ డిజైనర్ సన్ ఆఫ్ లేడీస్ టైలర్ చిత్రంతో మన ముందుకు రాబోతున్న సుమంత్ అశ్విన్ గారికి చిత్ర బృందం అభినందనలు తెలుపుతోంది. Yes, he was wishing Sumanth Ashwin garu all the very best, and yes, ఈ సినిమా ఖచ్చితంగా బ్లాక్ బస్టర్ అవుద్ది. ఎందుకంటే టీజర్స్ అండ్ ఆడియో విజువల్స్ చూస్తుంటే అన్ని పక్కాగా ఒక బ్లాక్ బస్టర్ తయారవుతుంది అన్న దాంట్లో ఎలాంటి డౌట్ లేదు. ఇప్పుడైతే ఈ సినిమా గురించి డైరెక్టర్ గారి గురించి తెలుసుకున్నాం, మ్యూజిక్ డైరెక్టర్ గారి గురించి తెలుసుకున్నాం, హీరో గురించి తెలుసుకున్నాం, హీరోయిన్స్ గురించి తెలుసుకున్నాం. ఇప్పుడు ది యాక్చువల్ మ్యాన్ బిహైండ్ ది మూవీ. యాక్చువల్ మ్యాన్ బిహైండ్ ద మూవీ. సో యూజువల్గా అండి మనం ప్రొడ్యూసర్స్ మొహం చూస్తుంటే ఎప్పుడు కూడాను టెన్షన్గాను ఏదో ఆలోచిస్తూ కనిపిస్తుంటారు. కానీ ఈ ప్రొడ్యూసర్ మొహం చూస్తుంటే మాత్రం ఎప్పుడు నవ్విస్తూ ఎప్పుడు హ్యాపీనెస్, ఆ పాజిటివ్ ఎనర్జీని స్ప్రెడ్ చేస్తూ ఉంటారు. సినిమా ఇండస్ట్రీలో ఉండి ఒక సక్సెస్ఫుల్ ప్రొడ్యూసర్ గా పేరు తెచ్చుకొని అసలు ఎప్పుడు నవ్వుతూ ఎలా ఉంటారు అని ఒక చిన్న డౌట్, చాలా పెద్ద డౌట్ అది మాత్రం నాకు నిజంగా. అండ్ ఆల్సో డౌట్ ఆయన్నే అడుగుదాం. ఎస్, ఆ సినిమా మీద ఉన్న ప్యాషన్ కి ఆయనకున్న మంచి ప్యాకేజీలు కూడా వదిలేసుకొని వచ్చారనమాట. దట్ ఈస్ నన్ అదర్ దాన్ మధుర శ్రీధర్ గారు, వెరీ ఓన్ బిలవ్డ్ మధుర శ్రీధర్ గారు. లెట్ హిమ్ విల్ హ్యావ్ హిమ్ ఆన్ స్టేజ్. ఒక గట్టిగా చెప్పండి. వెరీ కామ్, వెరీ హంబుల్ మధుర శ్రీధర్ గారు. సో ది మైక్ ఇస్ ఆల్ యువర్స్. థ్యాంక్ యూ. బేసిక్గా ఈ సినిమా ఇట్స్ అ ఫెంటాస్టిక్ టీమ్ వర్క్ అండి. వంశీ గారు, మణి శర్మ గారి కాంబినేషన్ అనేది నా కళ అనమాట. నేను ఒక అభిమానిగా ఈ సినిమా తీశాను, వంశీ గారి అభిమానిగా. సో ఇట్స్ మై డ్రీమ్ కమ్ ట్రూ అనమాట ఈ సినిమాతోని. సో థ్యాంక్స్ వంశీ గారు. మణి శర్మ గారు అడగగానే ఇంత ఫెంటాస్టిక్ మ్యూజిక్ ఇచ్చారు. నా మధుర ఆడియో కంప్లీట్ క్యాటలాగ్లో దిస్ ఈజ్ ద బెస్ట్ మ్యూజిక్ అని నేను చెప్పగలను. థ్యాంక్ యూ సో మచ్. అండ్ దీని వెనకాల మన టీం, అంటే ఇప్పుడు ట్రైలర్ లాంచ్ చేస్తాము, మన టీంను పిలుద్దాము. స్వర్ణ మాస్టర్ ఫర్ ఫెంటాస్టిక్ కొరియోగ్రఫీ, ప్లీజ్ కమ్ ఆన్ టు ద స్టేజ్. మీరందరూ కలిసి ట్రైలర్ లాంచ్ చేద్దరు. స్వర్ణ మాస్టర్ అండ్ డిఓపి నగేష్ బెనెల్, ఎడిటర్ బస్వా పైడిరెడ్డి గారు, అండ్ ఆర్ట్ డైరెక్టర్ సత్యనారాయణ గారు, అండ్ మాటలు రాసిన కళ్యాణ్ రాఘవ్. ప్లీజ్. డిఓపి, ఎడిటర్ అండ్ మాటలు అండ్ ఆర్ట్ డైరెక్టర్. ఇట్స్ అ ఫెంటాస్టిక్ టీమ్ అండి. సో మీరందరూ కలిసి ట్రైలర్ లాంచ్ చేయండి, దెన్ వీ విల్ ప్రొసీడ్ టు నెక్స్ట్.
ట్రైలర్ లాంచ్ ప్లీజ్. ట్రైలర్ లాంచ్. ఆడవాళ్ళ బట్టలే కాదు నాలాంటి దెంగరోళ్ళ లెక్కర్లు కూడా బలే కుట్టేస్తున్నా గోపాలం. ఆడంటే అందరికీ లైకింగే కదరా. ఈ గోపాలం గారు సూదితో ఆడవాళ్ళ బట్టలు ఎంత బాగా కుడతారని పేరుందో సూదిలో దారం గాడని కూడా అంతే పేరుంది. మన్మథరేఖ ఇది నా చేతిలో ఉండడం వల్ల నాకు ఉపయోగం ఏంటి స్వామి? ఈ రేఖున్న జాతకుడు అమ్మాయిల్ని అతి సులభంగా వశపరుచుకోగలడు. ఇదంతా లవ్వే. ఇన్నాళ్ళు లేంది ఇప్పుడేటి? పాపి కొండల్లో లేత ఎండల్లో పాట పుట్టిందో తేటి గుండెల్లో ఏటి పాయల్లో గూటి పడవల్లో ఈడు నవ్విందో ఏడు రంగుల్లో. ఒంటి మీద నూలు పోగు లేకుండా నన్ను చూసిన మొట్టమొదటి మొగోడివి నువ్వు. నిన్నెలా మర్చిపోతాను చెప్పు? రవివర్మ చిత్రమా సరసాల పద్యమా సొగసైన శిల్పమా ప్రియ భామా. కానీ నాకు చీర కట్టుకోవడం రాదే. నాకు వచ్చు కదా, నాకు వదిలేసి కళ్ళు మూసుకోండి, తెరిసేలోగా కట్టేస్తాను. మేఘాలే తేలినాలోన రాగాలే గుండె గదిలోన. ఒరే జపజండు ఏంటి? ఆ జమే జడా ఆ జతో జడా ఆ జమ చచ్చా జమ చచ్చా. రా శంకరయ్య గారు పంప్ సెట్లోకి వెళ్దాం. చార్జర్ ఉందా? ఛార్జర్ అంటే ఏకంగా పవర్ బ్యాంకే ఉంది. ఈ ర్యాక్ ఫ్రేమ్ కట్టి పూలెట్టి పూజ చేసినా తప్పు లేదురా. మన్మథరేఖతో పుట్టాను అని అదే డైలాగ్ అందరికీ చెప్పుకుంటా పోయావు. దానివల్ల చూడు కథ ఎలా తలకిందులు అయిపోతుందో. ప్లీజ్ టీమ్ ప్లీజ్ కెన్ వి హ్యావ్ యూ ఆన్ ద టీమ్ ఆన్ యువర్ స్టేజ్. స్వర్ణ మ్యామ్ ప్లీజ్. సార్ తప్పించుకుంటున్నారు బిహైండ్ ద సీన్ స్టార్స్ అని మాకు తెలుసు, బట్ ప్లీజ్ ఇక్కడ అట్లీస్ట్ వన్ వర్డ్. స్వర్ణ మ్యామ్ హ్యావ్ టు ఫ్యూ వర్డ్స్. మా టీం అందరికీ ఆల్ ద బెస్ట్ చెప్తున్నానండి. థ్యాంక్ యూ. Thank you, ma'am. Thank you so much. All right, so coming to the end of this super duper mega event, and ఒకసారి ఫ్యాషన్ డిజైనర్ సన్ ఆఫ్ లేడీస్ టైలర్ కాస్ట్ అండ్ క్రూ అందరినీ కూడా స్టేజ్ మీదకి రావాల్సిందిగా కోరుకుంటున్నామండి. అలాంగ్ విత్ ద లిరిసిస్ట్ సింగర్స్ అండ్ గెస్ట్ బి గోపాల్ గారు స్టేజ్ మీదకి రావాల్సిందిగా ప్రతి కోరుకుంటున్నామండి. ఒక్కరికి కూడా రావాల్సిందిగా సుమంత్ అశ్విన్ అండ్ అలాగే 3 బ్యూటిఫుల్ హీరోయిన్స్ బెక్కం వేణుగోపాల్ గారు, ఇఫ్ యూ కెన్ హ్యావ్ యూ ఆన్ స్టేజ్ సార్. లగడపాటి శ్రీధర్ గారు, అలాగే మనీష్ శర్మ గారు ఆన్ ద స్టేజ్ ప్లీజ్. వంశీ గారు, and yes, our chief guest for tonight, VV Vinayak garu, if you can come on stage sir. Madhura Sridhar garu, Srivalli garu, Srimani garu, Chaitanya Prasad garu, దొరికిన పులసిది పాపి కొండల్లో లేత ఎండల్లో పాట పుట్టిందో తేడి గుండెల్లో ఏటి పాయల్లో గూటి పడవల్లో ఈడు నవ్విందో ఏడు రంగుల్లో. requesting Anisha and Manali Rathod to come forward for pictures please. Can we have the board please? ప్రతి ఒక్కరు కూడాను
ప్రతి ఒక్కరు కూడాను మన ఈ మూవీ రిలీజ్ బోర్డ్ కోసం వెయిట్ చేస్తున్నారు, రిలీజ్ డేట్ కోసం వెయిట్ చేస్తున్నారు. సో వీ రిక్వెస్ట్ వివి వినాయక్ గారు టు ప్లీజ్ డిక్లేర్ ఇట్ సార్. రిలీజింగ్ To launch the release date board of fashion designer, son of Lady Styler. Woo! Give it a huge round of applause, please. June 2nd. పెద్దవంశీ గారు డైరెక్ట్ చేసిన సినిమా ఫ్యాషన్ డిజైనర్ సన్ ఆఫ్ లేడీ స్టైలర్ ట్రీజర్, మ్యూజిక్ బై మణి శర్మ గారు అండ్ ప్రొడ్యూస్డ్ బై మధుర శ్రీధర్ గారు. వచ్చా వచ్చా వచ్చానులే ఈసుకి వేదిక ఇచ్చా ఇచ్చాను కానుకే చలిగిచ్చిన వేళలలోన అయ్యో అయ్యో నానులే నులివెచ్చని కౌగిలిలో. Alright, so photographers if you can కొంచెం అన్న ఒక నిమిషం. లైవ్ మనసున సొగసుగ నమలని పాపి కొండల్లో లేత ఎండల్లో పాట పుట్టిందో పిడి గుండెల్లో ఏటి పాయ మూవీ టీమ్ ఫోటోగ్రాఫ్ కోసం కొంచెం ముందుకు రావాల్సిందిగా అదే చెప్తున్నా. అదే ఒక్కసారి ఫోటోగ్రాఫర్స్ కి ఒక పోజ్. హోల్ మూవీ టీమ్. Alright, so print and web media కొంచెం వెనక్కి వెళ్తే for the TV we have the fireworks. Yes, happy fashion designer, son of Lady Styler. రవివర్మ చిత్రమా సరసాల పద్యమా సొగసైన శిల్పమా ప్రియ భామా. రవివర్మ చిత్రమా సరసాల పద్యమా సొగసైన శిల్పమా ప్రియ భామా. నువ్వు కొక్కు కన్నీ కొసరగా తమకాలు కాలు జారగా ఇటు ఒక్కు వాక్యం విసరగా తెరచాటు థ్యాంక్ యూ. సో ఇప్పుడు వివి వినాయక్ గారిని మాట్లాడవలసిందిగా కోరుతున్నామండి. అందరికీ నమస్కారం. ఫస్ట్ మధుర శ్రీధర్ గారు ఒక ఎప్పుడు లాభ నష్టాలతో సంబంధం లేకుండా సినిమాని ఒక ప్యాషన్తో చూస్తారు ఆయన. కొత్త కొత్త కాంబినేషన్స్, కొత్త కొత్త సినిమాలు, కొత్త ప్రయోగాలు చేయాలనుకుంటాడు. దానికి నేను ఆయన అభినందిస్తున్నాను నిజంగా. ఈ సినిమా పెద్ద హిట్ అయ్యి ఆయనకి మంచి ప్రాఫిట్స్ రావాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఇక ఎంఎస్ రాజు గారు వెనకండి అన్ని నడిపిస్తున్నారు. వాళ్ళ అబ్బాయి సుమంత్ని పెద్ద స్టార్ అవ్వాలని నేను మనస్ఫూర్తిగా కోరుకుంటాను. అంటే సుమంత్కి వంశీ గారు సినిమాలో యాక్ట్ చేసే అవకాశం రావటం నిజంగా ఎంత తొందరగా తన కెరీర్లో రావడం అదృష్టం నేను ఫీల్ అవుతున్నాను. ఈ మ్యూజిక్ ఎలాగైతే ఇళయరాజా గారు, పెద్ద వంశీ, మన వంశీ గారి కాంబినేషన్లో వచ్చిన సాంగ్స్ ఎప్పటికీ ఎప్పుడు పెట్టినా అవి నిన్నే కంపోజ్ చేసిన సాంగ్స్లో అనిపిస్తాయి, అంత బాగుంటాయి. ఈ మణిశర్మ గారి కాంబినేషన్లో వచ్చిన ఈ ఆల్బమ్ కూడా అలాగే ఉంటుందని నేను అనుకుంటున్నాను. రవివర్మ చిత్రం ఆ పాట అంత బాగుంది. ఈ లేడీ స్టైలర్ ఫస్ట్ వచ్చినప్పుడు మేము ఎన్నిసార్లు చూసామో మాకే తెలియదు అసలు. అలా పిచ్చి పిచ్చికని చూస్తూ ఉండేవాళ్ళం ఆ సినిమాని. అంటే వంశీ గారి సినిమాలకి వంశీ గారి షార్ట్ కటింగ్, వంశీ గారి సాంగ్ మేకింగ్, ఆయన డైలాగ్ డెలివరీ, అది వంశీ గారికి సాధ్యం. అది అప్పట్లో అంటే సినిమా ఇండస్ట్రీలో ఉన్న ప్రతి డైరెక్టరు అవ్వాలనుకునే వాళ్ళు అయిన వాళ్ళందరికీ కూడా ఆయనే ఆయనది ఒక ప్రత్యేక శైలి, దాన్ని ఇష్టపడిన వాళ్ళు ఉండరు. దానికి మణిశర్మ గారు తోడవడం చాలా ఆనందంగాను, చాలా పెద్ద హిట్ అవుతుందని నేను ఖచ్చితంగా నమ్ముతున్నాను. ఈ ఫంక్షన్కి
పిలిచినందుకు, వచ్చిన టెక్నీషియన్స్ అందరికీ, లిరిసిస్టులకి అందరికీ కూడా, ఈ సినిమాలో పనిచేసిన ప్రతి ఒక్కరికి నా అభినందనలు తెలియజేస్తున్నా. థ్యాంక్ యూ సార్. థ్యాంక్ యూ సార్. సో ఇప్పుడు వేదిక మీదకి మరొకరు పిలవాలని కోరుకుంటున్నామండి. వైజాగ్ సత్యానంద్ గారి కుమారుడు రాఘవేంద్ర గారు కూడా ఇక్కడ ఉన్నారు. అండ్ హీ ప్లేస్ అ వెరీ ఇంపార్టెంట్ రోల్ ఇన్ దిస్ మూవీ. సో ప్లీజ్ రాఘవేంద్ర గారు కూడా శ్రీ వేదిక మీదగా రావాల్సిందిగా కోరుకుంటున్నామండి. వంశీరాజ్ గారు ప్లీజ్ మీరు కూడా వేదిక మీదకి వస్తే బాగుంటుంది. కోయా కిషోర్ గారు ఎక్కడున్న వేదిక మీదకి రావాలి. అలాగే వంశీ గారు ఇప్పుడు మాట్లాడతారు. కానీ వంశీ గారు మాట్లాడే ముందు వంశీ గారి వీరాభిమాని ఒక చిన్న గిఫ్ట్ తీసుకొని వచ్చారంట. హర్ష గారు, యా, వంశీ గారి కోసం ఒక చిరు కానుక. రవివర్మ చిత్రమా, సరసాల పద్యమా, సొగసైన శిల్పమా, ప్రియ భామా. రవివర్మ చిత్రమా, సరసాల పద్యమా, సొగసైన. ఫెంటాస్టిక్. థ్యాంక్ యూ సో మచ్ హర్ష. దట్ వాస్ రియల్లీ నైస్ హర్ష, గ్రేట్ జాబ్. రైట్, ఇప్పుడు వంశీ గారు మాట్లాడతారు. మణిశర్మ గారిని మాట్లాడవలసిందిగా కోరుకుంటున్నామండి. మణిశర్మ గారు ప్లీజ్. మణిశర్మ గారు, రైట్ సార్, మణిశర్మ గారు. ఓకే, సో ఫైనల్గా సార్ ఎంఎస్ రాజు గారు ఎక్కడున్న స్టేజ్ మీకు రావాల్సిందిగా కోరుకుంటున్నాం సార్. స్టేజ్ కంప్లీట్ అవ్వాలి, ఈవెంట్ అయిపోవాలి అంటే ఎంఎస్ రాజ్ గారు స్టేజ్ మీదకి రావాల్సిందండి. సార్ ప్లీజ్ కెన్ వీ హ్యావ్ యూ ఆన్ ద డయస్. అండ్ ఆల్సో ఆర్టిస్ట్ రవివర్మ గారు కూడా ఇక్కడ ఉన్నారు. సో రవివర్మ గారు కూడా ప్లీజ్ స్టేజ్ మీదకి వస్తే బాగుంటుంది. ఆల్రైట్, సో ఫైనల్గా మధుర శ్రీధర్ గారు వుడ్ డూ ది ఓట్ ఆఫ్ థ్యాంక్స్. థ్యాంక్స్ అండి అందరికీ, వచ్చిన ఫ్రెండ్స్ అందరికీ. మన ఎస్పెషల్లీ రాఘవేంద్ర, వంశీరాజ్ గారు అండ్ డాక్టర్ కోయా కిషోర్ గారు. సారీ వీ ఫర్గాట్ టు కాల్ యూ ఆన్ టు ద స్టేజ్. రవివర్మ గారు, థ్యాంక్స్ అలాట్. దే హవ్ డన్ ఫెంటాస్టిక్ పెర్ఫార్మెన్స్ అండి, అండ్ ఫ్యూచర్ స్టార్స్ వాళ్ళంతా. సో థ్యాంక్స్ అలాట్. అండ్ ఎస్పెషల్లీ వైజాగ్ సత్యానంద్ గారు అబ్బాయి రాఘవేంద్ర, సో హీ ప్లేడ్ ఎ ఫెంటాస్టిక్ రోల్ అండి. తను వీళ్ళ నాన్నగారు ఎంతో మందికి నటన నేర్పించారు. సో మన సినిమా ద్వారా హీఈస్ గెటింగ్ ఇన్ టు ద ఇండస్ట్రీ. సో హార్టీ కంగ్రాచులేషన్స్ మ్యాన్, అండ్ థ్యాంక్స్ ఎవ్రీ వన్ అండి. యా హీఈస్. సో థ్యాంక్ యూ మణిశర్మ గారు, వంశీ గారు, థ్యాంక్స్ అలాట్. థ్యాంక్స్ ఎవ్రీ వన్. So that brings the end of this wonderful event. So Ladies Tailor sequel వస్తుంది. అండ్ ఆల్సో సారీ అండ్ ఫర్ అ ఫెంటాస్టిక్ షో బై జే మీడియా నరేందర్. ప్రతిసారి లాస్ట్కు మర్చిపోతూ ఉంటాం. సో థ్యాంక్స్ అలాట్ బ్రదర్. విత్ ఇన్ 24 hours he did this entire planning. So thanks a lot and we should continue this good work brother. Thanks. Yeah. Thank you so much, gentlemen. Thank you so much for wishing the whole team all the very best. Fashion designer, son of Ladies Tailor, coming soon. June 2nd is the date. So ఖచ్చితంగా చూసి ఈ సినిమాని బ్లాక్ బస్టర్ హిట్ చేద్దాం, ఒక మంచి సినిమాని ప్రోత్సహిద్దాం. సో ఆల్రైట్, సో సన్మానాలు జరుగుతూ ఉంటాయి. బట్ డోంట్ ఫర్గెట్ June 2nd is the date. Reserve the date for it. Yes. Fashion designer, son of Ladies Tailor. And special thanks to J Media Factory for this wonderful, wonderful event. And Ata Sandeep for some great performances. Thank you so much, Neha Chaudhary. Thank you so much, Ravi. Thank you and so at the much. same time, thank you so much for the viewers. Live lo చూస్తున్నటువంటి మా మ్యూజిక్ ఛానల్ TV9, NTV, Vanita ఛానల్ viewers అందరికి కూడాను ధన్యవాదాలు. Thank you so much. And once again, thank you so much for the sponsor of the event, Kalamandir, Kalyan garki, Kalamandir groups ki, and branding partners Micromax, F Saloon, GS Media, Viram Soft, GoTelugu.com, and digital partner iDream Media. Fantastic. Thank you so much for all the sponsors. Without you, this event is incomplete. Until next time, to everyone, it's a very good night. Thank you so much. Drive safe. Thank you.
వస్తున్నా